โภ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต กะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน วะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ สวดนี้หน้อยนึ่งเนาะ อิมัสมิง มงคลจักรวาลตังแปดทิศ ประสิทธิจงมาเป๋นก๋ำแพงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนัตตา ราชเสมานาเขตเต สมันตา สตโยสนะสตสหัสสานิ พุทธชาลปริเขตเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลตังแปดทิศ ประสิทธิจงมาเป๋นก๋ำแพงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนัตตา ราชเสมานาเขตเต สมันตา สตโยสนะสตสหัสสานิ ธัมมชาลปริเขตเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลตังแปดทิศ ประสิทธิจงมาเป๋นก๋ำแพงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนัตตา ราชเสมานาเขตเต สมันตา สตโยสนะสตสหัสสานิ ปัจเจกพุทธชาลปริเขตเต รักขันตุ สุรักขันตุ อิมัสมิง มงคลจักรวาลตังแปดทิศ ประสิทธิจงมาเป๋นก๋ำแพงแก้วตังเจ็ดชั้น มาป้องกั๋นห้อมล้อมรอบครอบทั่วอนัตตา ราชเสมานาเขตเต สมันตา สตโย สนะสตสหัสสานิ สังฆชาลปริเขตเต รักขันตุ สุรักขันตุ บุรพารัสมิง พระพุทธคุณัง บุรพารัสมิง พระธัมเมตัง บุรพารัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะ ลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ อา คเนรัสมิง พระพุทธคุณัง อาคเนรัสมิง พระธัมเมตัง อาคเนรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรคภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ ทางศีล รัสมิง พระพุทธคุณัง ทางศีลรัสมิง พระธัมเม ตัง ทางศีลรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย ปะเคราะห์ เสนียดจัญไร วิวัญ ชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ หรดี รัสมิง พระพุทธคุณัง หรดีรัสมิง พระธัมเมตัง หรดีรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัย เย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ ปัจจิมรัสมิง พระพุทธคุณัง ปัจจิมรัสมิง พระธัมเมตัง ปัจจิมรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ พายัพ รัสมิง พระพุทธคุณัง พายัพรัสมิง พระธัมเมตัง พายัพรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัย เย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภะวันตุเม รักขันตุ สุรักขันตุ อุดรรัสมิง พระพุทธคุณัง อุดรรัสมิง พระธัมเมตัง อุดรรัสมิง พระสังฆานัง ทุกขโรคภ ยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก โรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภวันตุเม รักขันตุ สุรักขันตุ อิสานรัสมิง พระพุทธคุณัง อิสานรัสมิง พระธัมเมตัง อิสานรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค พะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภวันตุเม รักขันตุ สุรักขันตุ ปฐวีรัสมิง พระพุทธคุณัง ปฐวีรัสมิง พระธัมเม ตัง ปฐวี รัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง สัพพะลาภัง ภวันตุเม รักขันตุ สุรักขันตุ อากาศรัสมิง พระพุทธคุณัง อากาศรัสมิง พระธัมเมตัง อากาศรัสมิง พระสังฆานัง ทุกขโรคภยัง วิวัญชัยเย สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร วิวัญชัยเย สัพพะธานัง พะลาภัง ภวันตุเม รัก ขันตุ สุรักขันตุ วันตาน้อย วันทามิ ภันเต สัพพัง อปาราธัง ขมาทาเม มายากะตัง ปุญญัง สามินา นุโมทิตาภัง สามินากะตัง ปุญญัง ตาตาภัง สาธุ สาธุ อนุโมทามิ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณณะ ธัมโม ธัมมัง กัณณะ สังโฆ สังฆัง กัณณะ พุทโธ เมตตานะชาลิติ ธัมโม เมตตานะชาลิติ สังโฆ เมตตานะชาลิติ กาละโภชนา วิกาละโภชนา มหาปุญโญ มหาลาโภ อานุภาเวนะ เม รักขันตุ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 อนุโมทามิ ครับ กราบขอบพระคุณท่านพระครูปริกาประเสริฐ ประสันโน เก็บปัจจัยเองนะครับ ถ้าบ่เก็บหายไม่รับผิดชอบ ทีนี้ศรัทธาสาธุชนตี้อยู่ตังบนก็ดี ตี้พักผ่อนหลับนอนต๋อนนี้ตี 4 เดี๋ยวเฮาจะจ้วยกั๋นทำความสะอาดหน่อย ขวดน้ำขวดหยังตี้เฮากิ๋นกั๋นแล้วเฮาวาง ขยงขยะนะ เดี๋ยวเฮา ครับ ได้ครับ เดี๋ยวเฮาเก็บไปใส่ถุงขยะตี้ตังเผิกปู๊นเนาะ เก็บหมดเลย ดูเคลียร์ตังลุ่มตวยนะครับ มีหลอดมีหยังก็ แล้วเดี๋ยวเฮาจะเคลียร์เก้าอี้นะครับ เฮาจะจัดเก้าอี้ใหม่ จัด หื้อมันงามๆ เป๋นแถวเป๋นแถวนะครับ กะเดี๋ยวพระสงฆ์องค์ข้าเจ้าเปิ้นจะลงมาเน่อ หมู่ตี้เฮาพักตรงนี้นอนตรงนี้ เดี๋ยวเฮาจะได้เอาโต๊ะหมู่นั้นลงเนาะ เพราะว่าเดี๋ยวพระเปิ้นจะมาสวดกั๋นนะครับ ประมาณตี 4 ป๋ายนะครับ พระเดชพระคุณหลวงพ่อได้บอกไว้แจ้งไว้แล้วว่าสวดไปเลย บ่ต้องรอ หลวงพ่อจะลงมาทีหลัง ฉะนั้นเดี๋ยวดูนะครับ ข้างล่าง จัดเลยตั้งแต่แถวแรกเลยเนอะ จัดเก้าอี้นะครับ หื้อมันเป๋นแถว เป๋นแถว เป๋นแนวงามๆ เหมือนตี้เฮาจัดต๋อนตะวาเมื่อแลงน่ะนะครับ หื้อมันเป๋นสามแถวนะ อันตี้มันหมุนไปหมุนมานี่นะ เอาหื้อมันงามๆ เหมือนเก่า สามแถวนะครับ ดูแถวแล้วเว้นทางหื้อเข้าได้ตวยเนอะ เว้นทางหื้อเตียวเข้าได้ตวย เพราะว่าอันไหนตี้มันเกินเอาออกไปก่อน อันไหนมันเกินออกไปนะครับ อันไหนมันขาดก็เอามาใส่เนาะ เออ อันนี้นะฮะ แม่ขยับได้ก่อ เออ เออ นี่เหรอ มีนี่เหรอ อันนั้นหลบก่อน ขยับเก้าอี้ตั๋วนี้ไป ขยับไป เออ เดี๋ยวเอาตั๋วนั้นหน่อยตี้เปิ้นลากออกไปเอามาใส่ เพราะว่ามันมีแถวของเปิ้นอยู่ อันไหนตี้มันติดล้ำไป ติดล้ำไปก็ขยับเนอะ เอามาแหมตวงแม่ เอามาแหมตวง ดึงมาแหมตวง เออ เอามาใส่ ดูนะครับ แล้วก็เว้นช่องตรงก๋างนี่หื้อเปิ้นเตียวได้เนอะ แป๋งหื้อมันดีๆ อันเนี้ยบ่ต้องเอาห่าง เอาติดกั๋นเลยแม่ เอาเก้าอี้ติดกั๋นไปเลย เออ นั่งติดกั๋นไปเลย มันจะได้มีพื้นที่เตียวตรงก๋าง ถ้าเปิ้นบ่ปอ เดี๋ยวเปิ้นจะมานั่งเสริมตรงนี้ เก้าอี้มาเสริมกั๋น ได้ ยกไปเลยครับ ยกไปเลย เดี๋ยวขอเก้าอี้มาเสริมตังหน้านี่แหมหกตั๋วเนอะ เพราะว่าเปิ้นจะยก VIP ไป เก้าอี้มันก็จะขาดหกตั๋ว ขอเอาเก้าอี้สีแดงมาเพิ่มนี่แหมหกตั๋ว เคลียร์หื้อหมดเลยเนอะ ของตี้เป๋นขวดน้ำขวดหยังตี้เฮาวางเฮี้ยกั๋นตี้นี่นะ หน้านี่ก็มีเนอะ มีถาด อันนี้นี่ มีถาดนี่ชุดนึ่ง จะเทขว้างกำ เฮาจะต้องเคลียร์ทุกอย่างหื้อเรียบร้อย เดี๋ยวพระเปิ้นจะลงมาละเนาะ เคลียร์กั๋นหื้อเสร็จ นะ แก้วน้ำตรงนั้น แก้วหั้นใบ เออ เคลียร์กั๋นหื้อเสร็จ ดูเนอะฮะ ปุ้นตี้อันใก้ต้นผ้าป่าแม่ เออ เนี่ย เปิ้นเอาไปยัดไปหยังไว้ ไล่ผิด เออ เออ มันมีจ๊อกมีหยังตรงไหนนะครับ ตี้เฮาอาจจะวางแล้วมันซ่อนอยู่ตรงไหนนะ ผ่อตวยเนอะ ตรงตังหน้าตังข้าง เคลียร์กั๋นหื้อเรียบร้อยเนอะ เออ เอาเข้ามาหน่อยแม่เนาะ โอเค เดี๋ยวมาขอตังหน้านี่แหมสามตั๋วนะแม่ เพราะว่าเดี๋ยวเปิ้นจะยก VIP ไป เดี๋ยวเปิ้นจะเอา VIP นี่ออกสามตั๋ว เฮาเอามาเสริม ดูตวยเนอะ ดูแถวตวยเนอะ ว่ามันตรงกั๋นก่อนะ ถ้ามันเนี่ย มันติดกั๋นล้ำไป ติดกั๋นล้ำไปก็ต้องหื้อเปิ้นมีช่องนะฮะ ช่องตี้มันจะได้ขยับไปตังหน้า หื้อเปิ้นเดินเข้าได้เนาะ ดูแถวตวยนะครับ ตังหลังดูมันใค่กดแล้วเนอะ ผ่อดีเลยเนอะ ตังขวานี่นะ มันกด อันนึ่งมันก็เกินออกมา บางทีมันก็กด เออ เนี่ย เออ มันงามๆ เหมือนเปิ้น เหมือนพนักงานโรงแรมมาตั้ง เออ เอาเลย เลยแม่ ต๋ามสบาย เออ เดี๋ยวถ้าหากศรัทธาเฮา ตรงหั้นมันมีไม้กวาดก่อ ถ้ามีก็เอามากวาดปื๊นตรงนี้หน่อยเนอะ มันมีใบมงใบไม้นะ เคลียร์หื้อสะอาดสะอ้าน แล้วเฮาจะได้รอพระนะฮะ ใผตี้เอาไอ้หยังวางไว้ตี้เป๋นแก้วกาแฟ เป๋นหยังเก็บหื้อหมดเลยเนอะ เก็บหื้อหมด เต้าหู้เต้าเฮ่ออย่างนั้นก็เอาไปรวมกับหมู่มันเหีย ถ้ายังบ่กิ๋นก็ไปรวมตังปุ้นนะครับ เก็บแก้วเก็บหยังหื้อเรียบร้อย หื้อมันสะอาดนะครับ เพราะว่าพื้นที่เนี้ยเฮาจะต้องเคลียร์หื้อมันหมดจดนะครับ สะอาดสะอ้าน ปี๋นี้เป๋นรุ่นแรกตี้เฮาจะมาเคลียร์ จะมาทำกั๋นนะฮะ กู้ปี๋นี้ ปะรอขวาย ปะเฮาถึงมาทำกั๋น ฉะนั้นปี๋นี้เฮาก็เคลียร์ก็จัดหื้อมันเรียบร้อยเนาะ จัดหื้อเรียบร้อย แล้วก็สายๆ มานะครับ ถ้าหากว่าลุกนี่เสียเก้าอี้เด้อ บอกหื้อนะ ถ้าคนมานักๆ นี่เฮาต้องนั่ง หื้อเต็มไว้ก่อน ถ้าเฮาลุกปุ๊บนี่ เก้าอี้หายทันทีนะ เก้าอี้จะหายทันทีอะ เพราะมันจะมีคนมานั่งแตน แล้วก็พอศรัทธาเฮาเสร็จแล้ว หื้อต้านไปล้างหน้าล้างต๋าแปรงฟันเนาะ ล้างหน้าล้างต๋าแปรงฟันเหีย แล้วก็ปิ๊กลงมานั่ง มันหลับตึงบ่ได้ละ เพราะว่าตี 4 นี่มันตึงนอนบ่ได้ละนะ แล้วก็ศรัทธาตี้นอนอยู่เนาะ ตี้งีบตี้นอนก็ลุกได้ละ ลุกได้ละ เพราะว่ามันขวายละ เดี๋ยวพระเปิ้นจะลงมาจากด้านบน เพื่อที่จะมาสวดนะครับ แหมรอบนึ่งนะ แล้วก็พอสายมาแหมสักหน้อย พระสงฆ์องค์เณรเปิ้นจะมาฮับบิณฑบาตนะ ตังลุ่มนี่นะครับ แถวก๋างนี่อย่างมันออกมานักตังซ้ายเนี่ย ห้อมมันอย่างบ่เหมือนเปิ้น เนี่ย ตรงตี้กระเป๋าเนี่ย มันขยับเข้าไปได้อยู่ก่อ หรือว่ามันตึ๊กละ อ๋อ มันมีเก้าอี้ตรงนั้นเสริมก้า อันไหนมันเกินหื้อเอาออกเนาะ ขยับ ขยับ เออ นะแม่ เออ แล้วก็อันตี้มันเกินนะ ถ้ามันมีสี่ก็เอาออกก่อน เออ ขยับมัน เออ นั่น เออ อย่างนั้นเนาะ จะได้งาม อันไหนมีสี่ แม่บุญด่วนมีสี่หรือเปล่าตรงนั้นน่ะ มีเกิน เอาออกเลยแม่ เออ เอาออกเลย หื้อมันเหลือสามปอ เออ เออ หื้อสาม แถวละสามแม่ อย่าไปหื้อมันเป๋นสี่ เดี๋ยวมันจะเกินเปิ้น แล้วเฮาจะเว้นช่องก๋างนี้ไว้ก่อนนะครับ เว้นช่องก๋างไว้ เออ เออ แป๋งหื้อมันขยับแม่ เออ ขยับ เออ มันจะได้งาม กำเบิดเนี่ย ต๋อนขวายมาเนี่ย ผู้หลักผู้ใหญ่เปิ้นจะขึ้นมา บ่ฮู้ว่าผู้ว่าเอย รองผู้ว่าเอยนะครับ ผู้หลักผู้ใหญ่เปิ้นจะขึ้นมากั๋น ฉะนั้นเฮาก็ทำหื้อมันงาม พอมันงามมันก็เป๋นหน้าเป๋นต๋าหื้อกับวัดดอยสุเทพของเฮาเนาะ ฉะนั้นอันเก้าอี้ตี้มันเกินน่ะ เอาออกไปไว้ตังหลังปู๊นก่อนได้ไหมเนาะ เฮาทำหื้อมันงามนะ เพราะว่าพอมันงามปุ๊บนี่นะ มันก็เป๋นหน้าเป๋นต๋านะครับ ทุกคนก็แฮปปี้เนาะ มีความสุขกั๋นนะครับ เฮามาอยู่วัดเนี่ย เฮาหื้อมันได้อะหยังตี้มันดีมันงาม เฮาได้มาสร้างบุญสร้างกุศลตวยกั๋นนะครับ ก็อนุโมทนาเด้อ แล้วก็เสร็จแล้วเดี๋ยวใผจะไปล้างหน้าล้างต๋าแปรงฟัน ไปปฏิบัติภารกิจส่วนตั๋ว เข้าห้องน้ำห้องท่า ไปทยอยกั๋นไป มันจะได้บ่ไปแออัดกั๋นตี้หน้าห้องน้ำห้องส้วม ก็เฮาได้ฟังธรรมโต้รุ่ง วันนี้ก็ต้องขอบคุณท่านพระคุณเจ้าตั้งแต่องค์แรกวัดหัวข่วง มาองค์ตี้สองนี่วัดช่างเคี่ยน องค์ตี้สามท่านพระครูฟุกนี่วัดโลกโมลี องค์ตี้สี่ องค์ตี้ห้า องค์ตี้หก วัดพระธาตุดอยสุเทพ แล้วบางคน โอ้ มีอันนั้นแทรก มีอันนี้แทรก ปี้หนานนี่แหละ จ๋ำเป๋นต้องเป๋นคลื่นแทรก เป๋นระยะระยะ เพราะว่าเฮาต้องก๋านดึงเวลานะ หื้อมันมาเถิงแจ้งฮอดเมื่อเจ๊า ตรงนี้ดูนะครับ แม่ มันมี ตอนเนี้ยมันมีกาแฟนะ กาแฟกับโอวัลตินนะ อยู่ตี้ในถุงปี้หนาน อันเนี้ยแม่ มันมีเนี่ย ตี้ข้างกระเป๋าปี้หนานหั้นนะ สีดำเลยแม่ หันก่อ เนี่ยแม่ ซ้ายมือนี่ แม่ดูมือปี้หนานนะ หลังอี่แม่ตี้เปิ้นก่ำลังพัดหน้าน่ะ เออ ไปผ่อ มันจะมีกาแฟเป๋นถุงนะแม่เนาะ หิ้วไปทั้งถุงเลย แล้วอันมันดึงออกมา แล้วก็มีแก้วกาแฟ มีจ๊อนกลอยู่ในหั้นแม่ แม่ลองเปิดถุงดู บ่ต้องยกไปทั้งหมดอะ ดึงกาแฟตังลุ่มออกมา เออนะ เอาแก้วไปตวย เอาจ๊อนไป แล้วก็ขนมนะ ขนมแม่ เออ เอาขนมติดไปตวย ฉีกๆ เป๋นชิ้นเป๋นชิ้นเนาะ เออ นะ ขนมใผจะกิ๋นก็แบ่งเอาไป ไปกิ๋นได้ ก็อันนั้นมีนะครับ มีสีแดง มีสีเขียวเนาะ จ๊อนกลมีในหั้นเนาะแม่ จ๊อนกลมีในหั้นเนาะ เอาหั้นมีอยู่เนาะ โอเค แล้วก็ ครับ ครับ มีอยู่กา มีก็เอาใจ๊ตังปู๊นก่อน ถ้าบ่มีก็มาดึงเอาไป แล้วก็ วันนี้นะครับ เฮาก็ได้ร่วมฟังธรรมจ๋นเถิงแจ้งฮอดเมื่อเจ๊า ก็ต้องขออนุโมทนากับ ทุกๆ ท่านโตย บ่ว่าท่านตี้จะหลับจะนอนก็บ่เป๋นหยังนะครับ นอนไปฟังธรรมไป วันนี้ก็ต้องขอสุมาภัยคณะศรัทธาจาวบ้านดอยสุเทพของเฮา อาจจะมีเสียงไปรบกวน ปี๋นึ่งก็จะมีเนี่ย ช่วงงานครูบาเหีย และแหมรอบก็วิสาขะนะ ตี้จะอาจจะมีเสียงไปรบกวนก๋านพักผ่อนหลับนอน โดยเฉพาะยิ่งมันมีก๋านถ่ายทอดสดนะครับ ตางคลื่นสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นแม่ข่ายในก๋านถ่ายทอดสัญญาณเสียงไปพร้อมๆ กับคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ วัดพระบรมธาตุดอยสุเทพ ช่วงนี้อาจจะได้มีก๋านแคนเซิลรายก๋านไปพ่อง เพราะว่ามันเป๋นรายก๋านเฉพาะกิจนะครับ แล้วก็รายก๋านต่างๆ ก็จะไปยุติเอานะครับ อาจจะเป๋นสักช่วงตี้เปิ้นได้มีก๋านสวดมนต์แล้วนะ เฮาก็จะมีก๋านทำบุญตักบาตรนะ ทำบุญตักบาตรแล้วก็จะมีพิธีในช่วงสายๆ จะรอในส่วนของก๋านอัญเชิญครูบานะครับ หุ่นขี้ผึ้งครูบาจากปุ้น ตรงตี้ขวงอนุสาวรีย์ครูบาเจ้าศรีวิชัย ขึ้นมาตี้บนวัดพระธาตุดอยสุเทพ จะมีก๋านทำบุญ มีก๋านแห่ต้นผ้าป่าของ 15 16 หมู่บ้านนะครับ แล้วก็จะได้ตานผ้าป่าอุทิศถวายหื้อท่านพระครูบาเจ้าศรีวิชัยของเฮานะครับ ดังนั้นป้อแม่ศรัทธาตี้ติดต๋ามตางสถานีวิทยุวัดฝายหิน แล้วก็ตางสถานีวิทยุของวัดดอยสุเทพ ก็ต้องขอบคุณนะ ลูกพระนะ ตี้ท่านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ ผอ. สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ได้ส่งมาดูแลในก๋านถ่ายทอดสัญญาณเสียง อดต๋าหลับขับต๋านอน อยู่กั๋นมาตั้งแต่ปุ้นละนะ ตั้งแต่เมื่อตะวายันเถิงวันนี้ อันนี้ก็ถือได้ว่าเป๋นบุญเป๋นกุศลนะครับ ตี้เฮาได้ร่วมกั๋นสร้าง ได้ร่วมกั๋นทำ ปี๋นึ่งนะ ก็เป๋นโอกาสครั้งนึ่งตี้เฮาจะได้ร่วมกั๋นในก๋านตี้จะฟังน้ำฟังธรรมโต้รุ่งนะครับเนาะ ก็มีหลายท่านตี้สามารถอยู่ยาวนะ ตั้งแต่เมื่อค่ำยันมาจ๋นเถิงเมื่อเจ๊านะฮะ ก็ใผยังบ่ได้ไปล้างหน้าล้างต๋า หรือบางคนอาจจะมีชุดผ้าสำรองเนาะ ก็ไปเปลี่ยนได้เน่อ ไปเปลี่ยนเหีย จะได้สบายเนื้อสบายตั๋ว อาจจะบ่ได้อาบเหมือนอยู่ตังลุ่ม ก็แค่ได้เจ็ด แค่ได้ล้างเนื้อล้างตั๋วก็ยังดีเนาะ อย่างน้อยที่สุดก็จะทำหื้อเฮานั้นสบายเนื้อสบายตั๋ว ปี้หนานก็ดูแลตั้งแต่ตะวาเมื่อค่ำยันเถิงเมื่อเจ๊า เสียงก็เริ่มแหบแห้ง หมดไปต๋ามกาลเวลา วันนี้ยังกึ๊ดในใจ๋ว่าลงไปจากดอยนี่ สงสัยถ้าจะจัดรายก๋านบ่รอดแน่วันนี้ จะได้เปิดเทปวันนี้นะ สัตว์โลกเป็นไปตามกรรม วันนี้นะ ยาวแน่ เจอกั๋นแน่ คนตี้อยู่ตางบ้านเตรียมฟังเต๊อะต๋อนบ่ายนี่นะ สัตว์โลกเป็นไปต๋ามกรรมนี่ยาวแน่ ตะวานี้ก็เปิดพระอานนท์กับนางอะหยังก็ โกหยังก็ โกกิยา โกกิลา พระอานนท์กับนางโกกิลาเนาะ ก็ฟังไปสองต๋อน ยังบ่จบเตื้อ จะได้ฟังต่อ วันเนี้ยฟังแน่นะ เพราะว่าปี้หนานคงมีเสียงอู้แน่ ลงดอยไปนะ ฉะนั้นก็จะได้ฟังน้ำธรรมกำสอนนะครับ เป๋นนวนิยาย อิงนะ เรื่องราวของพระพุทธศาสนา เฮาติดต๋ามเรื่องของสัตว์โลกเป๋นไปต๋ามกรรม แต่ก่อนนี้มีแฟนรายก๋านเปิ้นบอกว่า ได้ฟังช่วงเมื่อค่ำยามคืนปี้หนาน แต่ก็ฟังบ่จบสักเตื้อ เพราะว่าหลับไปเหียก่อน เพราะว่าเปิ้นจะเปิดไปประมาณ 4-5 ทุ่ม เตี้ยงคืน ตี๋ 1 ไปเถิงตี๋ 2 ตี๋ 3 คนฟังบ่ไหว หลับไป บ่าเดี่ยวนี้ปี้หนานก็เอาไปเปิด เพราะว่ารีเทิร์น รีรัน รีเทิร์น หื้อฟังตางคลื่น 96 เนี่ย ช่วงเตี้ยงเถิงบ่ายโมง บางทีก็บ่ายโมงเถิงบ่าย 2 ก็ได้ฟังกั๋นนะครับ เป๋นตี้ละเมาเอาใจ๋ แล้วก็เดี๋ยวแหมสักกำนะครับ ใก้แจ้งเดี๋ยวเปิ้นจะเอาข้าวต้มมาเลี้ยงเนาะ ประมาณสัก 6 โมงนะก้าเนาะ อาจจะเลี้ยงลูกพระลูกเณรตวยตี้เปิ้นจะมารอฮับบิณฑบาต จะได้ฉันข้าวต้ม หมู่เฮาต้านตังหลายก็จะได้กิ๋นข้าวต้มนะ ไปพร้อมๆ กั๋น เสร็จแล้วก็คงจะได้ตักบาตรกั๋นนะครับ ในช่วงเจ๊าของวันนี้นะ อันนี้ก็เป๋นก๋ำหนดก๋านโดยคร่าวๆ วันนี้อากาศก็ถือว่าดี ตะคืนนี้ก็ลมบึ้งบ้างบึ้งบ้าง เมตต๋า โดยตี้บ่มีฝนนะ มีแต่ลม และลมก็บ่ได้แฮงมากมาย ครับ เพราะอาจ๋ารย์ว่าถ้าบ่มีลมก็แปลก ถ้ามีลมตวย มีฝนตวยก็บ่ใจ้เรื่องแปลก เพราะเฮาเคยเจอกั๋นมาแล้วนะ บึ้งบ้าง บึ้งบ้าง ปี๋นี้ก็แสดงว่า ต้านครูบาต้านคงจะถูกอกถูกใจ๋นะ เพราะว่าปี๋นี้มากั๋นนักนะ 40-50 60 คน ปี๋นี้ครูบาถ้าจะชื่นใจ๋ ดีใจ๋ ตี้หมู่เฮามาร่วมกั๋นฟังธรรมโต้รุ่ง อุทิศถวายหื้อต้านพระครูบา ป้อแม่ศรัทธา ถนนเส้นเนี้ยตี้เฮาไปเตียวจ๋งกรม ตี้เฮาได้มาเดินขึ้นดอยวิสาขะ ตี้เฮาได้มานั่งอยู่ปื๊นเต็นท์นี้ เป๋นถนนเส้นตี้พระครูบาต้านได้สร้าง เต้าใดก่อ 5 เดือนกับกี่วันก่อ 5 เดือน 22 วัน ครูบาสร้างกั๋นขึ้นมา หื้อเฮาต้านได้เดินกั๋นขึ้นดอยนะครับ 5 เดือนกับ 22 วันเนาะ อ๋อ 522 กะ อ๋อ เออ ก็บ่แน่เนาะ เปิ้นว่ามันบ่แปไอ้ตั๋ว ไอ้น่ะ ไอ้เครื่องหมุน เปิ้นว่า เนาะ ไอ้เครื่องหมุนเนี่ยมันไปเรื่อยอะ ออกเลขเดิมก็มีเนาะ เออ อันนั้นว่า อะหยังก็เจียงใหม่ละปูน แล้วก็เตียวก้อมอีกอะ หลุนสอง เช็ค หนึ่ง สอง หนึ่ง สอง สาม เช็ค เช็ค ล้างหน้าล้างต๋ากั๋นหื้อเรียบร้อยเน่อ นะครับ ไอ้โหน่งบ่ฮู้ตื่นหรือยัง สามสี่ปี้น้องต่างท้องมารดา เป๋นบุญและวาสนา นำพาให้เราพบกัน ต่างสายโลหิต พรหมลิขิตใกล้ชิดผูกพัน มีพรสวรรค์ต่างกัน สร้างสีสันกันต๋ามหน้าที่ ด้วยเมตตาธรรมหลวงพ่อเจ้าคุณ สนองงานบุญ พระธรรมเสนาบดี แม้เพียงเศษเสี้ยว ก็ซาบซึ้งในบุญที่มี เสียงธรรมสามโทนน้องพี่ ท ทางสถานีให้ธรรมเป๋นทาน โหน่งอภิญญา ร้องเพลงธรรมะให้ฟัง ชายกลางเป๋นพระชื่อดัง พระครูประเสริฐสอนกรรมฐาน ส่วนชายคนเล็ก เป๋นพิธีกรดำเนินรายการ นามวุฒิชาติคำปัน พาญาติธรรม สร้างฐานบารมี สามสีพี่น้อง ปรองดองรักใคร่ ญาติธรรมให้กำลังใจ งานบุญใกล้ๆ ไปกันทุกที กฐินผ้าป่าสร้างวัดศาลาวิหารเจดีย์ ตราบลมหายใจยังมี ขอสร้างความดี เป๋นพุทธบูชา เสียงบ่ม่วน มันแหบมันแห้งไปละ แต่ก็ฮ้องได้ดีกว่าเจ้าของคนแต่งเพลง ฮ้องไป คางไป เสียงจัดม่วนอะ เสียท่าให้คางนักไปหน่อย เพราะว่าลืมเนื้อเพลงตั๋วเก่า อ๋อ ครับ ครับ ได้ครับ ถ้าเป๋นแต่ก่อนนี่ก็ ฟังกันสบาย สไตล์นั้นวุฒิชาตินะ พูดออกอากาศ น้อมพระธรรมซาบซึ้งจิตใจ ร่วมบุญกุศล เชิญสาธุชนร่วม เช็ค หนึ่ง สอง ใผตี้ยังบ่ได้ล้างหน้าล้างต๋า ก็ล้างหน้าล้างต๋า ปะแป้งทาหน้า หวีเผ้าหวีผมเหียเน่อ แม่ญิงนี่นะ เปิ้นบอกว่า ถ้าบ่ดูแลหน้าต๋าผมเผ้านี่นะ แสดงว่ามีความเป๋นแม่ญิงบ่ครบถ้วน มันต้อง จะไปป่อยผมเยียะผมยุ่ง หน้าต๋าก็ต้อง นะ ต้องเจ็ดต้องล้างนะ เปิ้นว่าอั้น แม่ญิงนี่นะ แม่ญิงนี่กับเรื่องของความสวยความงามเป๋นของกู้กั๋นลอ เปิ้นว่าแม่ญิงนี่นะ ถ้าล่นนี่บ่งาม เหมือนจ๊าง เปิ้นว่า ศรัทธาเกยหันจ๊างล่นก่อ ก้นปัดไปปัดมา ปัดไปปัดมาเนี่ย นางวิสาขาเนี่ยเปิ้นบ่ล่นนะ ขนาดฝนตกเปิ้นยังบ่ล่นเลย เพราะก๋านล่นเนี่ยมันบ่งาม เปิ้นว่ามันบ่เปิงกับความเป๋นแม่ญิง อันนั้นเปิ้นเป๋นหยังก่อ เบญจกัลยาณี ผมงาม เขี้ยวงามเนาะ ผิวงาม อะหยังแหม นะ บ่ได้ อดต๋าย อ๋อ ยุคนี้ต้อง ทุกอย่างต้องไว มาเร็ว เคลมเร็ว แล้วก็หายไปโวยๆ สมัยนี้บอกว่า ถ้ามาเติบเต๋ย เติบเต๋ยนี่บ่ตันกิ๋นเนาะ จ้ะ ไปเยียะก๋านนี่ ถ้าจ๊านี่เปิ้นบ่จ้างเนาะ ก็ไปผ่อแหละ คนทำงานน่ะ ทำไป 1 ปี๋ 2 ปี๋ 3 ปี๋ เปิ้นบอกว่าต้องแคล่วคล่องว่องไวเนาะ แต่ถ้า 3 ปี๋ก็ยังเหมือนคนเข้าใหม่นี่บ่ได้นะ เปิ้นก็จะอัญเชิญเนาะ หื้อไปสถิตสถาพรตี้อื่นเนาะ ในยุคนี้สมัยนี้ ก๋านเซาะว่าหากิ๋นก็ค่อนข้างจะฝืดเคืองเนาะ ป้อแม่ศรัทธา ปี้หนานก็ ครับ ก็ต้องเข้าใจ๋เนาะ ต๋ามโลกต๋ามสมัย มันมีวิวัฒนาการ ใช่ มันเปลี่ยนไป สมัยก่อนนี่เปิ้นบอกว่า เอาไว้ข้างนี้ก่อนดีกว่า ครับ มันได้เติก เออ เปิ้นมีเสลี่ยงของเปิ้นเหรอ อ่ะ หนานสาร ขอแรงหน่อย ยกธรรมาสน์ อ่ะ นิวัฒน์ นิวัฒน์อยู่ไหน ช่วยยกธรรมาสน์หน่อย เออ แว่นต๋าพระครูเสริฐ เดี๋ยวนะ อ่ะ ยกธรรมาสน์ไป เอาไปเก็บก่อน แต่ก่อนเปิ้นบอกว่า ผู้ชายคือช้าง ผู้ชายคือช้างเท้าหน้า ผู้หญิงคือช้างเท้าหลัง แต่ปัจจุบันนี้ ผู้ชายคือเท้าช้างข้างขวา ผู้หญิงคือเท้าช้างข้างซ้าย เราต้องไปพร้อมๆ กั๋นนะ อย่าไปทิ้งกั๋น ไปก็ต้องไปพร้อมกั๋น แต่บางคนบอกว่า เอาให้ผู้หญิงเป็นช้างเท้าหน้าก็แล้วกั๋น ผู้ชายจะยอมเป็นช้างเท้าหลัง เพราะหยัง เพราะว่าแม่ญิงเดี๋ยวนี้ทำงานหาเงินเก่งเนาะ อดทน เปิ้นบอกว่าเพศที่อดกลั้นอดทนน่ะ ผู้หญิงนะ ผู้หญิงเนี่ย สังเกตว่า เวลาเข้าวัดเข้าวา อย่างมีกับแม่ญิง ผู้หญิงเนี่ย เปิ้นมีความทุกข์ เปิ้นมีความลำบากเยอะ ทุกข์เยอะ ลำบากเยอะ ก็เลยพยายามที่จะหาสิ่งที่จะมาช่วยจรรโลงใจ๋เปิ้น เพศที่อดกลั้นอดทนน่ะ ผู้หญิงนะ ผู้หญิงเนี่ย สังเกตว่า เวลาเข้าวัดเข้าวา อย่างมีกับแม่ญิง ผู้หญิงเนี่ย เปิ้นมีความทุกข์ เปิ้นมีความลำบากเยอะ ทุกข์เยอะ ลำบากเยอะ ก็เลยพยายามที่จะหาสิ่งที่จะมาช่วยจรรโลงใจ๋เปิ้น เยียะใดหื้อใจ๋เปิ้นมีความสุข ใจ๋เปิ้นมีความสบาย ฉะนั้นก๋านเข้าวัด ไปกิ๋นไปตาน ก๋านไปฮักษาศีล ก๋านไปปฏิบัติธรรม จึงเป๋นหนตางนึ่ง ตี้ทำหื้อท่านสุภาพสตรีทั้งหลาย มีความสุขก๋าย มีความสบายใจ๋ว่า เออ เฮาได้กิ๋นได้ตาน เฮาได้เข้าวัดเข้าวา เฮาได้บำรุงพระศาสนา แล้วก็เป๋นหยัง เป๋นบุญเป๋นกุศล แล้วเฮาก็จะได้ไปตี้ดีตี้งามนะ ไปภพภูมิตี้มันสูงขึ้นสูงขึ้น ฉะนั้น เปิ้นบอกว่า แม้แต่บนสวรรค์ เทพบุตรหนึ่ง มีเทพธิดา 500 เป๋นพันนะ ฉะนั้นแสดงว่า หื้อหยังเถิงเป๋นอย่างอั้น ก็หมายความว่าป้อจายตี้มากิ๋นมาตานเข้าวัดเข้าวามีน้อย เนี่ย เฮาลองดูนี่ ตี้เฮามากั๋นวันเนี่ย มีประมาณ 50-60 คนอี้เนาะ ลองนับป้อจายได้นี่ ศรัทธาหันก่อ ป้อจายก็มีป้ออาจ๋ารย์เหีย มีลูกพระลูกเณร แล้วก็มีคนคุมเครื่อง มีปี้หนานสัน มีปี้หนานวุฒิชาติ แล้วก็มีป้อน้อยนะ หั้นปุ้นสองคนสองหน่อ แล้วก็มีอ้ายเปิ้น มีอ้ายเปิ้นคนนึ่งตี้เปิ้นมา ลอ นับผ่อละเนี่ย บ่เถิง 10 นะ บ่เถิง 10 แม่ญิงมีเป๋น 40-50 ปู๊น ฉะนั้นอันนี้เถิงบอกว่ามันจึงบ่ใจ้เรื่องแปลกตี้ทำไมบนสวรรค์ว่าเทพบุตรมีน้อย เทพบุตรขาดแคลน เทพธิดาเยอะนะ แม้แต่ในโลกมนุษย์นี่เหมือนกั๋นเนาะ เปิ้นว่าแม่ญิงมีนักกว่าป้อจายนะ ป้อจายมีน้อยกว่าแม่ญิงนะฮะ เพราะผู้หญิงนี่คือเพศแม่ เป๋นเพศตี้มีความอดกลั้นอดทนได้สูงนะฮะ เป๋นคนตี้หุมกิ๋นหุมตาน ฉะนั้นใผตี้เกิดเป๋นแม่ญิงก็หื้อภาคภูมิใจ๋ในเพศสภาพของตั๋วเก่า เพราะว่าเฮาได้มีโอกาสได้กิ๋นได้ตาน คือพอมีปัญหาเรื่องของชีวิตครอบครัวเนี่ย แม่ญิงเปิ้นจะพยายามหาทางออกตี้ละมุนละม่อม ก็คือบ่ใจ้ว่าไปประชดชีวิตด้วยก๋านไปกิ๋นไปแอ่วเงี้ย เพราะเปิ้นกั๋วว่ามันจะเกิดก๋านด่างพร้อยเสียหาย บ่าเดี่ยวนี้เฮาหันก่อ ข่าวออกมาทุกวัน หึงหวงเนาะ หึงหวง แล้วก็ทะเลาะกั๋น ทำร้ายกั๋น ถ้าเฮาฟังข่าวนะ ทุกวันทุกวันน่ะ มันมีปัญหาอย่างเงี้ย ทุกวันนี้นะ ฉะนั้นวิธีก๋านผ่อนคลายก็คือ หันหน้าเข้าหาธรรม อันนี้ยังจะว่านะ ถ้าเกิดเป๋นยุคสมัยตะก่อนเนี่ย สงสัยรุ่นหมู่นี้นะ ผมเข้าใจ๋ว่าให้ไปเป๋นบวชเป๋นภิกษุณีกั๋นหมดแล้วนี่ เนาะ ถ้ามันบวชง่ายนะ เหมือนสมัยก่อนนะ ถ้าจะไปบวชเป๋นภิกษุณี ภิกษุณีนี่บวชยากนะ ต้องบวชเป๋นสามเณร สามเณรี 2 ปี๋ 2 ปี๋นะ 2 ปี๋ก่อน แล้วถึงจะไป ครับ ต้องถือเป๋นสามเณรประมาณ 2 ปี๋ แล้วก็ต้องดูว่าจะสู้ไหวไหม ถ้าสู้ไหว ถึงจะได้เป๊กเป๋นภิกษุณี แล้วภิกษุณีนี่ต้องเป๊กสองตี้นะ ต้องบวชในสำนักของตุ๊เจ้าก่อนหนึ่งรอบ แล้วถึงไปบวชในสำนักของภิกษุณีแหมรอบนึ่ง แล้วก็ภิกษุณีนี่มีศีล 310 ข้อ บางคนบอกว่าอย่างภิกษุณีถึงมีศีลเยอะกว่า เพราะร่างกายของแม่ญิงอ่ะ มันจะต้องปกปิดนะ ฉะนั้นมันเลยมีกฎระเบียบข้อบังคับนักกว่าป้อจาย เฮาจะสังเกตบางทีเฮาเข้าไปต๋ามวัด บางทีตุ๊เจ้านุ่งก้าอังสะกับสบง แต่ถ้าเป๋นแม่ญิงบ่ได้ ต้องห่มผ้าอย่างหื้อมิดชิดเนาะ แม้แต่ก๋านเดินทางสมัยตะก่อนเนี่ย มันเป๋นป่าเป๋นดอย ไปไหนคนเดียวบ่ได้นะ ภิกษุณีจะต้องไปกับภิกษุ จะต้องไปกับตี้เป๋นเกวียนตี้เปิ้นไปค้าไปขาย ก็ต้องไปเป๋นหมู่เป๋นจุม เพราะว่าเกิดผิดพลาด ในครั้งพุทธกาลมันมีเนาะ ภิกษุณีตี้ตั้งท้องอ่ะ มีคนเปิ้นว่า ภิกษุณีนี่บ่ล้างเยียะหยังมาบ่ดีกะ บางทีอาจจะถูกเปิ้นกระทำนะ หรือบางคนบ่ฮู้ว่าตั๋วเก่าติดต๊องมา แล้วเข้ามาบวชก็มีนะครับ ฉะนั้นนั้นเป๋นเรื่องธรรมดานะฮะ ฉะนั้นภิกษุณีจึงบ่มีนักในปัจจุบัน ตี้เฮาหันตี้ทุกวันนี้เปิ้นไปบวชตี้เมืองนอก ตี้ศรีลังกาก็ดี ฮะ ตี้เมืองจีน แล้วก็ตี้ในหลายๆ ตี้ เพราะภิกษุณีเนี่ยเป๋นส่วนนึ่งของมหายาน เป๋นส่วนนึ่งของมหายานนะครับ เพราะในนิกายเถรวาทบ่มีแล้ว ภิกษุณีนี่เปิ้นถือว่ามันขาดไป มันขาดไป มันหายไปนะครับ แต่ว่าความจริงแล้วก๋านบวชเป๋นภิกษุณีก็เป๋นช่องทางในก๋านตี้จะบำเพ็ญเพียรนะฮะ ทำหื้อมันสูงขึ้น สูงขึ้น บางทีบางคนบอกว่า เฮาบวชเป๋นแม่ชีก็ได้ก้า แม่ชีก็โกนหัว แล้วก็ถือศีลแปด แล้วอย่างตี้เฮามาบวชเนกขัมมะ เฮาบ่ได้โกนหัวนะ เฮาบวช เฮาก็ถือศีลแปดได้เหมือนกั๋น เปิ้นฮ้องว่าชีพราหมณ์ โยคีชีพราหมณ์ ก็คือบ่ต้องโกนหัวก็ได้ แต่สามารถรักษาศีลแปดได้ ทีนี้บางคนก็บอกว่า รักษาศีลแปดนี่เฮาอยู่ตี้บ้านเฮาก็รักษาได้ก้า ได้ก่อ อยู่ตี้บ้านรักษาศีลแปดได้ก่อ หนึ่ง สอง ได้ แต่อยู่ตี้บ้านนะครับ สภาพสิ่งแวดล้อมมันบ่อำนวย ไหนจะผัว ยิ่งถ้าบางคนผัวเป๋นขี้เหล้าเหีย บ่ฮั้ว แม่ขาว บ่แม่ขาว ฮั้ว งมๆ ซามๆ ไปเลย บ่ฮู้เรื่อง เพราะว่าคำว่าศีลแปดจะต้องถือพรหมจรรย์ ต้องบ่ไปใกล้ชิดกับสามี หรือบางทีมีลูก ลูกก็วุ่นวาย เพราะว่าลูกก็กวนตั๋ว ผัวก็กวนใจ๋ แล้วจะเป๋นแม่ขาวอยู่ตี้บ้านมันก็บ่เปิง เฮาเคยหันมีแม่ชีเนี่ยอยู่ตี้วัด แล้ววันนึ่งอายุนักไป ลูกหลานก็บอก แม่ บ่สึกกา บ่สึก อี่แม่บ่อยากสึก อั้นอี่แม่ก็นิมนต์ไปอยู่ตี้บ้านเน่อ อย่า นิมนต์อี่แม่ชีไปอยู่ตี้บ้าน โกนหัวนะ นิมนต์แม่ชีไปนอนตี้บ้าน แต่บางทีมันมีปัญหาคือจาวบ้านเปิ้นนินทาแหมเนาะ บ่าล่างจะลักกิ๋นข้าวแลงแหมก้าแม่ชีอะ หรือว่าบ่าล่างแม่ชีไปนั่งดูทีวีดูละครเนี่ยเนาะ มันก็เหมือนกับว่า อะหยังก็ เดี๋ยวก็บางคนก็เพียก แม่ซาลาเปา นอกขาวในดำ ฮะ ไปว่าเปิ้นแถม มันมี นะ ถ้าเฮาถือได้แต๊ๆ นะ มันดีนะ มันดีถ้าเฮาถือได้ โดยเฉพาะยิ่ง ถ้าใผตี้บ่มีครอบครัวแล้วอี้นะ สมมุติว่าสามีบ่มีแล้ว เลิกกั๋น ก็ว่าเสียจากไปนะ อันเนี้ยถ้าทำได้จะดีมาก ตี้ถามว่า เฮาก็บ่จ๋ำเป๋นต้องไปอวดไปเล่าหื้อใผเนาะ เฮาก็ฮักษาคนเดียว สมัยแต่ก่อนเนี่ย ต้านพระครูเสริฐ พระครูเสริฐเฮานี่นะ ก่อนตี้เปิ้นจะมาบวชเนี่ย เปิ้นถือศีลแปดมาก่อนนะ เปิ้นฮักษาศีลแปดมาก่อนนะ พระครูเสริฐอะ เปิ้นฮักษา เปิ้นบ่กิ๋นข้าวแลงหรอก เปิ้นฮักษา เปิ้นถือศีลแปดมา โอ้ ระยะนึ่งจัดเมินอะ แล้วก็เปิ้นตัดสินใจ๋หลังจากตี้ภรรยาเปิ้นเสียชีวิต ภรรยาเปิ้นก็ขอไว้ว่า ถ้าเปิ้นเป๋นหยังไปเนี่ย บวชหื้อเปิ้นได้ก่อ แต่เปิ้นคงบ่ได้กึ๊ดขนาดว่าจะอยู่ยาวมาเถิงทุกวันนี้นะ เปิ้นคงจะกึ๊ดว่าอยากได้อานิสงส์จากสามี อาจจะบวชหื้อสัก 3 เดือนกาเนาะ พรรษานึ่งเนี่ยเนาะ แล้วก็สึกไปหยังไป ใช้ชีวิตทั่วไป แต่พระครูเสริฐต้านก็มีความมุ่งมั่น ต้านตั้งใจ๋ ตั้งใจ๋ตี้จะอยู่ในสมณะสารูปแบบนี้ แต่ว่าด้วยบุคลิกนะ ศรัทธาหลายคนนี่ อย่าอู้เล่นอู้หยัง คือบุคลิกเปิ้นมาอย่างนั้น เปิ้นเป๋นบุคลิกแบบสบายๆ นะ แต่ว่ามันก็แล้วแต่ใผชอบบ่ชอบเนาะ บางคนก็ โอ้ ดีเนาะ เป๋นกั๋นเอง บางคนบอก เอ๊ะ มันเปิงก้า เนี่ย ก็แล้วแต่ แต่ว่าจริงๆ แล้วพระครูเสริฐเปิ้นมีหยัง เปิ้นมีหยัง แล้วเปิ้นก็ปฏิบัติของเปิ้นนะครับ ถ้าใผได้ฮู้จักคุ้นเคยจริงๆ นะ จะฮู้ เปิ้นชอบกิ๋นชอบตาน เปิ้นก็ตั้งใจ๋ประพฤติปฏิบัติ โดยเฉพาะในพรรษานะ เปิ้นถือบ่นอนเนาะ 3 เดือนนะ แล้วทำมาหลายปี๋แล้วตวยนะครับ ผมก็หันนะครับ ก๋านประพฤติปฏิบัติของเปิ้นมาตลอดนะครับ อันนี้ก็เป๋นโอกาส เป๋นบุญของหมู่เฮาเนาะ ครูบาอาจ๋ารย์ทุกต๋นทุกองค์ตี้เฮาฮู้จักเนี่ย แต่ละต๋นแต่ละองค์เปิ้นก็มีความวิริยะอุตสาหะในก๋านประพฤติปฏิบัติ บ่ใจ้ว่าเฉพาะพระครูเสริฐ กู้ต๋นกู้องค์อะนะครับ เปิ้นก็อยู่ในศีลอยู่ในธรรม เปิ้นก็กิ๋นก็ตานกั๋นไปนะฮะ ต๋ามตี้เปิ้นปอมีปอได้ เพราะว่าพระปกติเปิ้นก็บ่หื้อสะสมอยู่ละนะ สะสมวัตถุสิ่งของเงินทองต่างๆ แต่ส่วนมากเปิ้นก็สะสมบุญ สะสมบารมีเนาะ อย่างแม้แต่เฮาตี้เป๋นฆราวาส อย่างผมเองนี่ก็เหมือนกั๋น ปี้หนานเองก็เหมือนกั๋น บ่ได้กึ๊ดจะสะสมอะหยังมากมาย เพราะวันนึ่งเฮาก็ต้องทิ้งมันไป แม้กระทั่งลูกเมียเฮา นะ บ้านจองหอเฮือนตี้เฮาผ่อนหิมต๋ายหิมยัง ตะปุ๊ดตะแมน 10 กว่าปี๋ 20 ปี๋เนี่ย นะ ยังกึ๊ดในใจ๋ว่า ขอหื้อมันผ่อนป๊นก่อนเน่อ นะ มันจะได้บ่ตกไปเป๋นภาระของลูกของเมีย นะครับ มันก็เป๋นเรื่องของชีวิตฆราวาส ฆราวาสอย่างเฮาเนี่ย มันมีห่วงเนาะ มันมีห่วง มันมีภาระนะครับ แต่ว่าเฮาได้มาอย่างอี้ก็ดีแล้วนะ เฮาได้มาเข้าวัดเข้าวา เฮาได้มาปฏิบัติธรรม ผมก็ว่าดีที่สุดแล้ว คือหาโอกาสเอา ความจริงอะ โอกาสเนี่ย มันก็ผ่านไปผ่านมานั่นแหละ เพียงแต่ว่าเฮาต้องฉกฉวยเอา โอกาสแต่ละโอกาส ถ้าต้านบ่ฉกฉวยเอาเนี่ย ต้านจะบ่ได้สักอย่าง อย่างเปิ้นมีปฏิบัติธรรม เอ้ย เอาไว้คราวหน้าเนาะ พอเถิงคราวหน้า เออ เอาไว้คราวนู้นก็แล้วกั๋น เนี่ย อย่างบางคนอะ จะมาเนี่ย เออ บ่ไปเต๊อะเนาะ เดี๋ยววันตี้ 3 4 5 ก็ขึ้นไป พอ 3 4 5 เออ บ่ตันเฮ้ย ติดธุระ ขอ 16 17 18 ก็แล้วกั๋น พอเถิง 16 17 ไป โอ้ คนนักแต๊ ถ้าจะวุ่นวาย บ่ไปละ จบข่าว หมายความว่า คือก๋านตี้เฮาผลัดไปผลัดไปนั่นน่ะ เปิ้นว่า ผลัดวันประกันพรุ่ง ชีวิตคนเฮานี่นะ มันบ่แน่นอนหรอก ต้านป้อแม่ศรัทธาเฮา ชีวิตเฮาบ่แน่นอนนะ อย่างเกี้ย อย่างตะวาเนี่ย ตี้พระครูฟุกเปิ้นว่า พระพุทธเจ้าถามพระอานนท์ว่า ระลึกนึกถึงความต๋ายอย่างใด พระอานนท์บอก วันละเจ็ดเตื้อ วันละเจ็ดเตื้อนี่ เฮานี่บางครั้งเฮาก็ยังลืมนะ เฮาลืมนึกถึงความต๋ายนะ บ่ใจ้ถามตั๋วเก่านะ บางทีเฮาบ่ได้นึก เฮากำลังมีความสุขอะ จะมานึกถึงหยังความต๋าย เฮาอยู่กับลูกกับผัวกับเมียเฮากำลังแฮปปี้อะ ก๋านงานก็โอเค กิจก๋านก็ดี เงินก็ไหลนองทองก็ไหลมา โจคลาภหลั่งไหล เฮาบ่กึ๊ดหรอกเรื่องความต๋ายอะ เฮากึ๊ดแต่ว่าเฮาจะมีเงินมีทอง เฮาจะอยู่กิ๋นอยู่ใจ๊ เฮาจะเสวยสุขอยู่กับครอบครัวกับทรัพย์สินตี้เฮาฮิมาหาได้ เฮาบ่กึ๊ดหรอกเรื่องความต๋าย เพราะหยังวะ เพราะความต๋ายเนี่ย มันเป๋นเรื่องตี้น่ากลัวสำหรับฆราวาสอย่างหมู่เฮา ผมหันมาหลายคนนะ บางคน เออ บ่เป๋นหยัง ต๋ายก็ต๋ายก่ะ อย่า พอเถิงเวลาจะต๋ายมาแต๊ๆ นะ ทำใจ๋บ่ได้หรอก พอจะต๋ายมาจริงๆ ทำใจ๋บ่ได้ เนี่ย มันเป๋นอย่างนั้นนะครับ ฉะนั้น ความต๋าย เปิ้นบอกว่าหยัง ความต๋ายอยู่ที่ปลายจมูก ความต๋ายอยู่ปลายจมูก หายใจเข้าไม่หายใจออกก็ตาย หายใจออกไม่หายใจเข้าก็ตาย ถ้าไปถามคนใหญ่อย่างเฮา สมมุติว่ามีแม่อุ๊ยคนนึ่งต๋าย แม่อุ๊ยนี่เป๋นหยังต๋าย อ๋อ แม่อุ๊ยนี่หัวใจ๋วายต๋าย แม่อุ๊ยนี่เป๋นหยังต๋าย แม่อุ๊ยนี่เส้นเลือดในสมองแตกต๋าย แม่อุ๊ยนี่เป๋นความดัน เป๋นโรคนั้นโรคนี้ เฮาก็จะบอกเยียะว่าสาเหตุตี้เปิ้นต๋าย แต่ถ้าเฮาไปถามละอ่อนตั๋วน้อยๆ ละอ่อนตั๋วน้อยๆ นะ ลูกหลานเฮานะ เนี่ย อุ๊ยเป๋นหยังต๋าย อุ๊ยบ่หายใจ๋ อุ๊ยบ่หายใจ๋ อุ๊ยเลยต๋าย อุ๊ยบ่หายใจ๋ อุ๊ยเลยต๋าย อย่างเปิ้นว่านะ เป๋นคนแก่คนเฒ่านี่นะ ห้ามลืมว่ะ ห้ามลืมอย่างนึ่ง ห้ามลืมกิ๋น กิ๋นข้าวกิ๋นน้ำ อย่าไปขี้คร้านกิ๋นว่ะ สอง อย่าไปขี้คร้านออกก๋ำลังก๋าย นะ สาม อย่าไปขี้คร้านหลับ ขี้คร้านนอน สี่ สุดท้ายเลยสำคัญที่สุด อย่าไปขี้คร้านหายใจ๋ว่ะ ถ้าบ่ขี้คร้านสี่อย่างนี้นะ อยู่ไปเมินอยู่ นะ นะ อัน นะ ย่ามคนไปไหนวะ หายกา มีใผหายไปพ่อง อ๋อ บ่หาย ฮู้ เปิ้นจัดเปิ้นเตรียมยังบ่แล้วเตื้อ ต๋อนนี้พระคุณเจ้าก็เริ่มทยอยกั๋นมาแล้วเน่อ ครับ พระคุณเจ้าก็เริ่มทยอยกั๋นมาแล้ว หลังจากตี้พระเปิ้นได้สวดได้หยังแล้ว ก็เข้าใจ๋ว่า ข้าวตงข้าวต้มก็จะมานะ ประมาณสัก 5 โมงป๋ายนี่ ข้าวต้มก็จะมาก้า เนาะ ปี้หนานสันเนาะ เออ ข้าวต้มก็จะมา เฮาก็จะได้กิ๋นข้าวตงข้าวต้มกั๋นนะครับ ก็ขอบคุณแหมครั้งนึ่ง สำหรับสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้านจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผอ.สถานีวิทยุ แล้วก็รองเจ้าอาวาสตวยนะครับ โหลด หนึ่ง สอง แล้วก็ เช็ค หนึ่ง ต้านพระครู หนึ่ง สอง ปริยัติยานุศาสตร์ เจ้าอาวาสวัดฝายหิน หนึ่ง สอง แล้วก็ขอบคุณต้านผู้อำนวยก๋าน ครูบายังกวง ครูปลัดสุรเดช สิริสุวรรณโณ ตี้จ้วยเชื่อมสัญญาณประสานกับตางวัดฝายหิน หื้อมาเป๋นแม่ข่ายในก๋านถ่ายทอดสด ขอบคุณตุ๊ปี้พระอรุณนะ เจ้าหน้าตี้ควบคุมห้องส่งวัดพระธาตุดอยสุเทพตวย แล้วก็แจ้งกับป้อแม่ศรัทธาเน่อ ว่า 3 4 5 6 พฤษภา ถ่ายทอดสดตลอดนะครับ งานพระบรมราชาภิเษกนะครับ งานบรมราชาภิเษก ฉะนั้นต้านจะบ่ได้ฟังรายก๋านปกติเน่อ 3 4 5 6 นี่ บ่ว่าทีวี บ่ว่าวิทยุ เปิ้นจะถ่ายทอดจากกรมประชาสัมพันธ์โทรทัศน์แห่งประเทศไทยนะครับ รวมการเฉพาะกิจ แล้วก็พระเดชพระคุณหลวงป้อจะหื้อมีก๋านจัดกิจกรรมตี้บนดอยสุเทพนี้ ตั้งแต่วันตี้ 12 ยาวไปจ๋นเถิงวันตี้ 26 ฉะนั้นช่วงนั้นนะครับ จะถ่ายทอดสดนะครับ ตึงภาคเจ๊า ตึงภาคบ่าย รายก๋านปกติตี้ต้านเกยฟัง ต้านอาจจะบ่ค่อยได้ฟังเนาะ นอกจากมันมีเวลาว่างเถิงจะเกาะเชื่อม ถ้าบ่มีเวลาต้านก็บ่ได้ฟัง เปื้อจะถ่ายทอดก๋านจัดกิจกรรมของน้องๆ นักเรียนนักศึกษา ของสถานศึกษาต่างๆ ในจังหวัดเจียงใหม่ ได้ยินว่าประมาณ 10,000 กว่าคน เปิ้นจะส่งขึ้นมาทำกิจกรรม อาจจะวันละ 300 วันละ 600 วันละ 1,000 อย่างเงี้ย ภาคเจ๊า ภาคบ่าย ภาคเจ๊า ภาคบ่าย ตลอด 15 วัน ตั้งแต่วันตี้ 12 ไปจ๋นเถิงวันตี้ 26 พฤษภานะครับ อันนี้ก็เรียนแจ้งหื้อทุกท่านก่อนเน่อ เผื่อบางท่านอาจจะบ่ฮู้นะครับ ปี้หนานก็แจ้งไปตางคลื่นวิทยุตวยเนาะ เพื่อได้รับทราบ ต๋อนนี้พระคุณเจ้าก็เริ่มทยอยกั๋นมาละนะครับ เดี๋ยวสักกำเนาะ พอพระคุณเจ้ามาครบนะ เปิ้นก็จะได้มีพิธีแหมรอบนึ่งนะครับ จากนั้นเฮาก็จะได้รอกิ๋นข้าวน้ำข้าวงาย ก็ต้องขอบคุณนะครับ ทางท่านผู้ใหญ่บ้าน ผู้ช่วยคณะกรรมการหมู่บ้าน ป้อแม่ศรัทธาบ้านดอยสุเทพ หมู่ตี้ 9 ทุกหลังคาเรือน ตี้ได้เมตตาเป๋นเจ้าภาพจัดอาหารค่ำอาหารเจ๊ามาเลี้ยง ตลอดจ๋นเถิงน้ำเต้าหู้ บ่ว่าจะเป๋นของกิ๋นของหว้าต่างๆ นะครับ ก็ต้องขอบคุณอนุโมทนาบุญกับทางคณะศรัทธาบ้านดอยสุเทพ ทุกหลังคาเรือนนะครับ ข้างบน โหลด โหลด หนึ่ง สอง ลงมากั๋นแล้วเนาะ ข้างบนตี้อยู่หน้าลิฟต์ ถ้าท่านตื่นแล้วก็ล้างหน้าล้างต๋า แล้วก็เรียนเชิญลงมาข้างล่างเลยเน่อ นะครับ เรียนเชิญลงมาข้างล่างเลย ป้ออาจ๋ารย์ ป้อน้อยพงษ์ เฮามีดนตรีอย่างเปิดคอรอก่อนเนาะ เดี๋ยวสักกำก็ก้อยเข้าสู่ส่วนของพิธีก๋าน เดี๋ยวผมขออนุญาตไปล้างหน้าล้างต๋าครับ ออกไม่ออกศรัทธา ได้มาร่วมในการเจริญพุทธมนต์ ฟังพระธรรมเทศนาตลอดทั้งคืนนะครับ มาถึงจนปัจจุบันนี้ ตอนนี้เวลาตี 5 นะครับ หรือว่า 5 โมงเจ๊า เฮาจะได้ประกอบพิธีในการเจริญพุทธมนต์ไขต๋าพระเจ้า ซึ่งเฮาได้กราบไหว้สาอาราธนาพระเจ้าพระสงฆ์จ๋ำนวนเก้ารูป จากวัดพระธาตุเจ้าดอยสุเทพ บัดนี้ในเมตตาของพระเจ้าพระสงฆ์ทั้งเก้ารูป ได้เมตตาเดินทางมาถึงเป๋นตี้เรียบร้อย และเวลาก็เป๋นมังคละ เป๋นมงคลอุดมฤกษ์นะครับ คือเวลาต๋อนนี้ตี 5 พอดีนะครับ เราจะได้ประกอบพิธีในการเจริญพุทธมนต์ไขต๋าพระเจ้า เจิญพ่อแม่พี่น้องตลอดจ๋นเถิงนักศีลนักบุญ ป้อออกแม่ออกศรัทธาเหล่าท่านทั้งหลาย ลำดับแรกเฮาจะได้มีการกล่าวคำปู๋จาพระรัตนตรัย ไหว้พระ และสมาทานเบญจศีล หลังจากนั้นพระเจ้าพระสงฆ์จะได้เมตตาเจริญพุทธมนต์เป๋นลำดับต่อไป ณ บัดนี้ได้เวลาเป๋นมงคลอุดมฤกษ์แล้ว ขอเจิญทุกคนทุกท่านได้กล่าวคำปู๋จาพระรัตนตรัย ไหว้พระพร้อมกั๋น ณ บัดนี้ กราบหนึ่ง กราบสอง กราบสาม กล่าวพร้อมกั๋นนะครับ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ พี่หนานเสกสรร ทวิสุวรรณนะครับ ได้ประเคนพานดอกไม้ธูปเทียน เพื่อจะได้สมาทานเบญจศีล กล่าวคำอาราธนาเบญจศีลพร้อมกั๋น ณ บัดนี้ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตะติยัมปิ มะยัง ภันเต วิสุง วิสุง รักขะณัตถายะ ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัม สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง อามะ ภันเต ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสธะเย สาธุ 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 วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะภะทุกขะวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะภะยะวินาสายะ ปะริตตัง พุทธมังคะลัง วิปัตติปะฏิปะหายะ สัพพะสัมปัตติสิทธิยา สัพพะโรคะวินาสายะ ปะริตตัง พุทธมังคะลัง ภะริตวานะ เมตตัง สะเมตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป สิริกิสสิการะทะเท จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน อารามะ วัตถุมิเขตเต ภุมมา jayantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Dhammassavanakālo ayambhadantā. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Sambuddhe aṭṭhavīsañca dvādasañca sahassake pañcasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe paññāsañca catuvīsatisahassake dasasatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Sambuddhe navuttarasate aṭṭhacattālīsasahassake vīsatisatasahassāni namāmi sirasā ahaṃ. Tesaṃ dhammañca saṅghañca ādarena namāmihaṃ. Namakārānubhāvena hantvā sabbe upaddave anekā antarāyāpi vinassantu asesato. Namo arahato sammāsambuddhassa mahesino. Namo uttamadhammassa svākkhātasseva tenidha. Namo mahāsaṅghassāpi visuddhasīladiṭṭhino. Namo omātyāraddhassa ratanattayassa sādhukaṃ. Namo omakātītassa tassa vatthuttayassapi. Namokārappabhāvena vigacchantu upaddavā. Namokārānubhāvena suvatthi hotu sabbadā. Namo เตเชนะ วิธิมหิ โหมิ เตชะวา เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ปาราณะสียัง วิหะระติ อิสิปะทะเน มิคทาเย ตัตระโข ภะคะวา ปัญจวัคคีเย ภิกขุ อามันเตสิ ทะเว เม ภิกขะเว อันตะ ปัพพะชิเตนะ นะ เสวิตัพพา โย จายัง กาเมสุ กามาสุขัลลิกานุโยโค หีโน กัมโม โปถุชชะนิโก อะนะริโย อะนัตถะสัญญิโต เต ภิกขะเว อุโภ อันเต อะนุปะกัมมะ มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมา ยะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ กะตะมา จะ สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อะยะเมวะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อะยังโข สา ภิกขะเว มัชฌิมา ปะฏิปะทา ตะถาคะเตนะ อะภิสัมพุทธา จักขุกะระณี ญาณะกะระณี อุปะสะมายะ อะภิญญายะ สัมโพธายะ นิพพานายะ สังวัตตะติ อิทังโข ปะนะ ภิกขะเว ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา มะระณัมปิ ทุกขัง โสกะปะริเทวะทุกขะโทมนัสสุปายาสาปิ ทุกขา อัปปิเยหิ สัมปโยโค ทุกโข ปิเยหิ วิปปโยโค ทุกโข ยัมปิจฉัง นะ ละภะติ ตัมปิ ทุกขัง สังขิตเตนะ ปัญจุปาทานะขันธา ทุกขา อิทังโข ปะนะ ภิกขะเว ทุกขะสมุทะโย อะริยะสัจจัง ยายัง ตัณหา โปโนภาวิกา นันทิราคะสหะคตา ตัตระตัตราภินันทินี เสยยะทิตัง กามะตัณหา ภวะตัณหา วิภวะตัณหา ทังโข ปะนะ ภิกขะเว ทุกขะนิโรโธ อะริยะสัจจัง โย ทัสสะเยวะ ตัณหายะ อะเสสะวิราคะนิโรโธ จาโค ปะฏินิสสะโก มุตติ อะนาละโย อิทังโข ปะนะ ภิกขะเว ทุกขะนิโรธะคามินี ปะฏิปะทา อะริยะสัจจัง วะ อะริโย อัฏฐังคิโก มัคโค เสยยะทิตัง สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ อิทังโข Dukkhaṃ bhikkhave dukkhaṃ ariyasaccaṃ. Iti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhaṃ ariyasaccaṃ pariññeyyanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhasamudayo ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhasamudayo ariyasaccaṃ pahīnanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodho ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikātabbanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodho ariyasaccaṃ sacchikatanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Idaṃ dukkhanirodhagāminī paṭipadā ariyasaccanti me bhikkhave pubbe ananussutesu dhammesu cakkhuṃ udapādi ñāṇaṃ udapādi paññā udapādi vijjā udapādi āloko udapādi. Taṃ kho panidaṃ dukkhanirodhagāminī paṭipadā ariyasaccaṃ bhāvetabbanti me bhikkhave pubbe ananussutesu dhammesu cak จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ อาโลโก อุทะปาทิ ตัง โข ปะนิทัง ทุกขานิโรธาคามินี ปะฏิปะทา อะริยะสัจจัง ภาวิตันติ เม ภิกขะเว ปุพเพ อะนะนุสสุเตสุ ธัมเมสุ จักขุง อุทะปาทิ ญาณัง อุทะปาทิ ปัญญา อุทะปาทิ วิชชา อุทะปาทิ ญาวะกี อุทะปาทิ ญาวะกีวัญจะ เม ภิกขะเว อิเมสุ จตุสุ อะริยะสัจเจสุ เอวันติ ปะริวะตัง ทวาทะสะกาลัง ยะถาภูตัง ญาณะทัสสะนัง นะ สุวิสุทธัง อะโหสิ เนวะ ตาวาหัง ภิกขะเว สะเทวะเก โลเก สะมะละเก สะพรัหมะเก สะสะมะณะพราหมะณิยา ปัจจายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ยะโต จะโข เม ภิกขะเว อิเมสุ จตุสุ อะริยะสัจเจสุ เอวันติ ปะริวะตัง ทวาทะสะกาลัง ยะถาภูตัง ญาณะทัสสะนัง สุวิสุทธัง อะโหสิ อะถาหัง ภิกขะเว สะเทวะเก โลเก สะมะละเก สะพรัหมะเก สะสะมะณะพราหมะณิยา ปัจจายะ สะเทวะมะนุสสายะ อะนุตตะรัง สัมมาสัมโพธิง อะภิสัมพุทโธ ปัจจัญญาสิง ญาณัญจะ ปะนะเม ทัสสะนัง อุทะปาทิ อะกุปปา เม วิมุตติ อะยะมันติมา ชาติ นะตีตานิ ปุนะภะโวติ อิทะมะโวจะ ภะคะวา อัตตะมะนา ปัญจะวัคคียา ภิกขุ ภะคะวะโต ภาสิตัง อะภินันทุง อิมัสสะมิญจะ ปะนะ เวยยะกะระณัสสะมิง ภัญญะมาเน อะยัสสะมะโต โกณฑัญญัสสะ วิราชัง วีตะมะลัง ธัมมะจักขุง อุทะปาทิ ยังกิญจิ สะมุทะยะธัมมัง สัพพันตัง นิโรธะธัมมันติ ปะวะติเตจะ ภะคะวะตา ธัมมา จะเก ภุมมา เทวา สัทธะมะนุสสาเวสุง เอตัม ภะคะวะตา ปาราณะสียัง อิสิปะตะเน มิคทาเย อะนุตตะรัง ธัมมะจักกัง ปะวะติตัง อะปะฏิวัตติยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุณาวา เกนะจิวา โลกัสสะมินติ ภุมมานัง เทวานัง ทัตตัง สุตวา จาตุมมหาราชิกา เทวา สัทธะมะนุสสาเวสุง จาตุมมหาราชิกานัง เทวานัง สัทธัง สุตวา ตาวะติงสา เทวา สัทธะมะนุสสาเวสุง ตาวะติงสานัง เทวานัง สัทธัง สุตวา ยามา เทวา สัทธะมะนุสสาเวสุง ยามานัง เทวานัง สัทธัง สุตวา ตุสิตา เทวา สัทธะมะนุสสาเวสุง ตุสิตานัง เทวานัง สัทธัง สุตวา นิมมานารตี เทวา สัทธะมะนุสสาเวสุง นิมมา ยัง สะมะเณนะวา พราหมะเณนะวา เทเวนะวา มาเรนะวา พรัหมุนา วา เกนะจิวา โลกัสสะมินติ ติหะ เตนะ ขะเณนะ เตนะ มุหุตเตนะ ยาวะ พรัหมะโลกัสสะโต อะปุคคาจิ อายัญจะ ทัสสะสะหัสสี โลกะธาตุ สังกัมปิ สัมปะกัมปิ สัมปะเวทิ อัปปะมาโณ จะ โอฬาโร โอภาโส โลเก ปาตุระโหสิ อะติกัมเมวะ เทวานัง เทวานุภาวัง อะถะโข ภะคะวา อุทานัง อุทาเนสิ อัญญาสิ วะทะโพ โกณฑัญโญ อัญญาสิ วะทะโพ โกณฑัญโญติ อิติหิตัง อายัสมะโต โกณฑัญญัสสะ อัญญาโกณฑัญโญ ตะเววะนามัง สิติ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ อะมานะวันทานิ สิริงสะปานิ อะหิวิชชิกา สะตะปะติ อุณณานาภิสะระภู มูสิกา คาถาเม รักขา คาถาเม ปาริตตา ปาฏิกะมันตุ พุทธานิ โสหัง นะโม ภะคะวะโต นะโม สัตตานัง สัมมาสัมพุทธานัง อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตาโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ บาหุง สะหัสสะมะภินิมมิตะสาวุธันตัง กลิ่งเมขลัง อุททิตะโกรัจจะเสนะมารัง ดานาทิธรรมวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวะตุ เต จะยะมังคะลานิ มาราติเรกะมาภิยุจฉิตา สัพพะราติง โฆรัมปะนาลวะกะมัคคะมะทัตตา ยักขัง ขันติสุทันตะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวะตุ เต จะยะมังคะลานิ นาลาคิริงคะจวารัง อะติมัตตะภูตัง ทาวะกิจจะกะมัสสะนิวะ สุทารุณันตัง เมตตัม ปุเสกะวิธินา จิตวา มุนินโท ตันเตจะสะ ภะวะตุ เต จะยะมังคะลานิ อุกขิตตะขัคคะมะติหัตถะ สุทารุณันตัง ทาวันติโยจะนะปะ sabbamaṅgalāni katvāna kaṭṭhamudaraṃ iva gabbhinīyā ciñcāya duṭṭhavacanaṃ janakāyamajjhe santena somavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Saccaṃ vihāya matisaccakavādaketuṃ vādābhiropitamanaṃ atiandhabhūtaṃ paññāpadīpajalito jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Nandopanandabhujagaṃ vibudhaṃ mahiddhiṃ puttena therabhujagena damāpayanto iddhūpadesavidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Duggāhadiṭṭhibhujagena sudaṭṭhahatthaṃ brahmaṃ visuddhijutimiddhibakābhidhānaṃ ñāṇāgadena vidhinā jitavā munindo tantejasā bhavatu te jayamaṅgalāni. Etāpi buddhajayamaṅgalaaṭṭhagāthā yo vācano dinadine sarate matandī hitvānanekavividhāni cupaddavāni mokkhaṃ sukhaṃ adhigameyya naro sapañño. Mahākāruṇiko nātho hitāya sabbapāṇinaṃ pūretvā pāramī sabbā patto sambodhimuttamaṃ etena saccavajjena hotu te jayamaṅgalaṃ. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale aparājitapallaṅke sīse paṭhavipokkhare abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā padakkhiṇāni katvāna labhantatthe padakkhiṇe. Dukkhappattā ca niddukkhā bhayappattā ca nibbhayā sokappattā ca nissokā hontu sabbepi pāṇino. Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devānumodantu sabbasampattisiddhiyā. Dānaṃ dadantu saddhāya sīlaṃ rakkhantu sabbadā bhāvanābhiratā hontu gacchantu devatāgatā. Sabbe buddhā balappattā paccekānañca yaṃ balaṃ arahantānañca tejena rakkhaṃ bandhāmi sabbaso. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbabuddhānubhāvena sadā sotthī bhavantu te. Bhavatu sabbamaṅgalaṃ rakkhantu sabbadevatā sabbadhammā ธุ สาธุ ข้าพเจ้าพระสงฆ์เถรานุเถระสังฆเจ้าเก้ารูป จากวัดพระธาตุเจ้าดอยสุเทพ ได้เจริญพระพุทธมนต์ไขต๋าพระเจ้า เป๋นตี้บรมวล เปื้อหื้อก๋านกระทำบำเพ็งบุญของเฮานี้บริสุทธิ์สะอาด เฮาจะได้ถวายจตุปัจจัย ข้าวตอกดอกไม้ ตลอดจ๋นเถิงภัตตาหารเจ๊า แด่พระเจ้าพระสงฆ์ เฮาจะได้ทำก๋านกล่าวกำสุมาครัวตาน โอกาสเวนตานต๋ามแบบเบ้าโบราณเมืองเหนือเฮา ณ บัดนี้อาจ๋ารย์เสกสรร ทวิสุวรรณ จะได้เป๋นผู้อัญเจิญน้ำขมิ้นส้มป่อยสุมาคารวะ ณ บัดนี้ อะหัง วันตามิ สัพพะวัตถุนานัง สัพพัง โตสัง ขะมะถะ เม ภันเต สาธุ โอกาสะ ข้าแด่สัพพะยังเครื่องของตาน ข้าวตอกดอกไม้ จตุปัจจัยตังหลายตังมวลฝูงนี้ ยามเมื่อศรัทธาผู้ข้าตังหลาย ตังภายในและภายนอก ภายในหมายมี บารมีธรรมของพระเดชพระคุณหลวงพ่อพระธรรมเสนาบดี หลวงพ่อเจ้าอารามาธิบดี สมภารเจ้าวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร ตลอดจ๋นเถิงศิษย์โยมเจ้า เป๋นเก๊าเป๋นประธานฝ่ายสงฆ์ ภายนอกหนแห่งห้องหมายมีอุปาสกะอุปาสิกา นักศีลนักบุญข้าเจ้าตังหลาย ได้จักเจิญจวนกั๋นมากระตำตกแต่งสร้างยัง ข้าวตอกดอกไม้จตุปัจจัยไตยตานตังหลายตังมวลฝูงนี้ หล่อนทำก๋านเฝ้าฟั่งลุกขึ้นนั่งและเตียวก๋าย ของตานตังหลายตกต่ำไต ได้คำย่ำติเตียน ได้เจียรจากล่าวอู้ประมาทหมู่ของตาน โดยก๋ายกรรม วจีกรรม มโนกรรม ข้าเจ้าตังหลายกั๋วเป๋นกรรมอันต่ำอันจอบ อันประกอบไปโดยไตยตาน สหายตาน ศรัทธาผู้ข้าต้องก๋านหื้อเป๋นสามิตาน คือเป๋นเจ้าเป๋นนาย ก็จึงได้อุบายขงขวายตกแต่งแป๋งพร้อมน้อมนำมายังมัธุบุปผามาลาดวงดอกข้าวตอกดอกไม้ และลำเตียนอำภิโรธกะน้ำข้าวมินส้มป่อยงามจื่นจ้อยนานา เพื่อจักมาขอสุมายังสัพพะยังข้าวตอกดอกไม้จตุปัจจัย ยามเมื่อศรัทธาผู้ข้าตังหลาย ได้เอาน้ำข้าวมินส้มป่อยไปปะไปพรมใส่แล้ว นับว่าเป๋นของตานอันบริสุทธิ์สะอาดปราศจากพละมลทิน มีอานิสงส์แก่กล้าเพื่อจักถวายแก่พระสังฆเจ้าว่าสันนี้แต๊ดีหลี กายะตุเล วจีตุเล มโนตุเล สังกิจจะ อสังกิจจะ อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน สุระนันทนโต เยเตวา ฟังลา ฝูงเทพเท้าทุกด่านดาวเขตขงใจ๋ ตั้งอยู่ไก๋อยู่ใก้ เตวดาอยู่ทุกต้นไม้สลาสลี เตวดามีทุกแห่งห้องทุกเต้ต้องจักรวาล สุนันตุ ขอจุ่งฟังเสียงสาร ข้าจักเป่าประวัติกล่าวของตานตังนงคาน ธรณีนุชนา ต๋นจ๋ำบุญจ๋ำบาป ต๋นจ๋ำน้ำหยาดหมายตาน ขอจุ่งมาไขประตู๋ทิพยาวาน ย้อนย่องกราบวันตี อัญเจิญมาอนุโมทนายินดี ซึ่งวรกิริยาตานเจ้าเก๊าเงาเป๋นจริง ขอจุ่งนำเอาจื้อศรัทธาจายญิง อุปาสกะอุปาสิกา ข้าเจ้าตังหลายคืนเมือถวาย แก่พระอินทร์เจ้าฟ้าว่าวันนี้ผู้ข้าจักได้บำเพ็งตานแต๊ดีหลี โย สันนิสินโน วรโพธิมูเล มาลัง สะเสนัง มหันติง วิเจโย สัมโพธิมา กันติง วะ อนันตัญญาโน โลกุตตโม ตัง ปัณณมามิ พุทธัง ตัง ปัณณมามิ ธัมมัง ตัง ปัณณมามิ โย สันนิสินโน อันว่าพระแก้วเจ้าตังสามประก๋านนี้นาเลย เป๋นแก้วอันดียิ่งกว่าแก้วทุกสิ่งในเมืองคน เต๋มว่าแก้วแก้มฝนแสนหา ยังบ่เต้าแก้วแป้งก้าสามดวง แก้วตังหลายตังปวง คนเอามาใส่หัวแหวนคำก๋วงและออกห้าง มันก็ยังปอยว่าลูปิ่งบ้างแตกแห่งใน กั๋นว่าเนรกันตีสีใสจันตคาส มันก็ยังบ่มีก้ามากสักเต้าใดนา กั๋นว่าแก้วประภาจมเจิญ เต๋มว่าหลับแล้วตื่นลุกมากิ๋น มันก็ยังบ่เต้ารสศีลรสธรรมของพระเจ้าวิตูลแก้ว เข้าพลอยเพชรก็เลือดสีแดงเพชรนิลอินแสง คนเอามาใส่หัวแหวนแป๋งเครื่องยอง มันก็งามอยู่ในโขงเขตฮองประเทศต้องหน่อเมืองคน กั๋นว่าเฮาดับจิตขาดใจ๋ตน ก็เอาไปตวยบ่ได้ แม้นว่ามีเงินมีคำมาก๋ายก๋องก่อไว้หลายหมื่นหลายปัน ฝูงหมู่ลูกหลานเหลนโหลนเขาหัน เขาก็จักมาเยียะแย่งแบ่งกั๋นกิ๋นกิ๋นใจ๊ใจ๊ มันตึงบ่เป๋นเกิ๋นก๋ายขอบฟ้าแน่นำตาง ส่วนอันว่าแก้วตังสามประก๋าน นี่นาเป๋นแก้วอันดีกว่าแก้วของพญาจักรวรรดิราชา จักเอาสังมาเปรียบนาบ่ได้ เต้าแก้วแก่นไท้ติรัตนะ ตี้ผู้ข้าตังหลายก้มกราบยอคุณแต๊ดีหลี สาธุ สิริวิสุทธะ มกุฏปวโรจน์โสตอุดม บรมพุทธาธิรัตนะ ผ่านแผ้วพระแก้วเจ้าตังสามประก๋านในทีฆา กาละวันนี้ก็หากมาเป๋นวันดี ดิษฐีอันวิเศษ เหตุว่าเป๋นวันตี้ 30 เดือนเมษายน พุทธศักราช 2562 มหาสมณะศรัทธา มูลศรัทธาข้าเจ้าตังหลาย ตังภายในและภายนอก ภายในหมายมีพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี หลวงพ่อเจ้าอาวาสวัดพระธาตุเจ้าดอยสุเทพราชวรวิหาร ท่านรองเจ้าคณะภาค 7 เจียงใหม่ ละปูน แม่ฮ่องสอน ศิษย์โยมเจ้าจุ๊ต๋นจุ๊องค์ องค์ภายนอก หนแห่งห้อง อุปาสกะอุปาสิกา นักศีลนักบุญข้าเจ้าตังหลาย ได้มาฟังพระธรรมเตสนา อบรมสมโภชเสกซอง ย่อมยกยังพุทธปิมปาสารูปเจ้า และรูปหล่อห่อเหมือนครูบาเจ้า ศีลธรรมศรีวิชัย ตั้งแต่ค่ำคืนวันตี้ 29 มาจ๋นเถิงปัจจุบัน ได้ทำก๋านเจริญพระพุทธมนต์ไขต๋าพระเจ้า ก็บริมวลแล้ว จักได้ยื่นแก้วยอถวายยังจตุปัจจัยข้าวตอกดอกไม้แก่พระสังฆเจ้าเก้ารูป บัดนี้ ผู้ข้าตังหลายก็ขออาราธนาพระแก้วเจ้าตังสามประก๋าน ขอจุ่งมีธรรมะเมตต๋าผ่องแผ้ว ฮับเอายังจตุปัจจัย ไตยวัตถุตานตังหลายตังมวลฝูงนี้ของมหาสมณะศรัทธาและมูลศรัทธา ข้าเจ้าตังหลาย เพื่อหื้อแล้วดั่งกำมักกำผาถนา อิมินา กตปุญเญนะ ด้วยบุญกิ๋นบุญตานตังหลายตังมวลฝูงนี้ ข้าพเจ้าตังหลายขอผายแผ่ไปเถิงแก่ เตวบุตรเตวดาเจ้าตังหลาย เถิงแก่เตวบุตรต๋นยศยอด เตวดาโผดสองสวรรค์ พญาเวสสุวรรณ และต๊าวจตุโลกบาลตังสี่ คือพญาธตรัฐะ โสตสวัสดี พญาวิรูฬหะ ทักขิณะสีองอาจ พญาวิรูปักขราชราชา พญาอุตรทิสา พระค่อยหอนเสียง เตจะบุญน้อยใหญ่แผ่ไปเถิง นางนาฏน้อยกำมัทลวง ภรรยาปวง บุตต๋าบุตรี นาฏน้อยบ่หิ่งห้อยกับหาย ขอเตวดาเจ้าตังหลายตุงพร่ำรู้ คืออาทิตย์จันทร์อังคารพุธพฤหัสศุกร์เสาร์ราหูเกตุลัคน์ บุญกิ๋นบุญตานขอจักอุทิศะเถิงแก่เตวดาฮักษายังพระบรมธาตุ เจ้าดอยสุเทพ 500 พระองค์ ปู่แซะเจ้า ย่าแซะเจ้า วัตเทพ ภัตตเทพ เจ้าป้อกุมภัณฑ์ เจ้าแม่กุมพี พระสุเตวฤๅษี ตลอดจ๋นเถิงสิ่งศักดิ์สิทธิ์ปกปักฮักษา หมู่บ้านดอยสุเทพ มีศาลเจ้าป้อขุนดง ศาลป้อพญานาคสิงห์โคราช แม่พญานาคี นาตาลี จ๋นเถิงสิ่งศักดิ์สิทธิ์เจ้าตังหลาย บุญกิ๋นบุญตานนี้ขออุทิศะฝากไปหายัง ป้อพญานาคทั้งสององค์ตี้ปกปักฮักษาดูแลผ่อกอยหมู่บ้านดอยสุเทพในทีฆากาละบัดนี้ บุญกิ๋นบุญตาน ขอจักอุทิศะฝากไปเถิงปารมีธรรม ปารมีญาณ ของครูบาเจ้าศีลธรรมศรีวิชัย นักบุญแห่งล้านนาไทย ตี้ได้รวมเอาศรัทธาประชาชน สร้างถนนขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพ เริ่มตั้งแต่วันตี้ 9 เดือนพฤศจิกายน 2477 มาสำเร็จ รถคันแรกขึ้นมาได้ เมื่อวันตี้ 30 เดือนเมษายน พุทธศักราช 2478 84 ปี๋ขวบไขว่ บัดนี้ผู้ข้าตังหลายขอถวายปู๋จากุณแด่ ผู้มีพระคุณ ผู้มีอุปการะคุณ เขาเจ้าตังหลายตี้ได้ร่วมโดยช่วยกั๋น ในก๋านก่อร่างสร้างแป๋งถนนขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพ จ๋นบัวเหลือมวลบุญกิ๋นบุญตาน ตังหลายมวลฝูงนี้ อุทิศฝากไปเถิงแก่เจ็ดเจ้นขกุลเป๋นเก๊า เก้าเจ้นขกุลเป๋นแดน แสนเจ้นขกุลเป๋นขนาด เถิงแก่สรรพสัตตา สัตว์น้อยใหญ่ สองตี๋นสี่ตี๋นห้าตี๋นบ่ได้ สัตว์ตั๋วมีปีกบินบนหนอากาศ สัตว์ตั๋วตี้ผู้ข้าตังหลายได้ค่ำได้ฆ่าได้ราวี ขอจุ่งมาภัตตาและอนุโมทนา แม่นว่าได้ภัตตาแล้วกลับมาอนุโมทนา กลับมาสัมพิปักษ์ฮักษาปกห่มหื้อพระเดชพระคุณหลวงพ่อ พระธรรมเสนาบดี ประธานมูลนิธิทุนนิธิครูบาเจ้าศรีวิชัย ได้ก้านกุ่งรุ่งเรืองในพระบวรพระพุทธศาสนา ปิยมนาประสังสา เป๋นตี้ฮักและต๋ำเริญใจ๋ทั้งคนและเตวดาไปใจ๋ๆ บุญกิ๋นบุญตานหื้อศรัทธาประชาชนอุปาสกะ อุปาสิกาข้าเจ้าตังหลายได้อยู่เย็นเป๋นสุข ร่มเย็นเป๋นสุข อยู่ก็ขอหื้อแป๊ผีเบื้องบน ไปก็หื้อแป๊คนไปลุ่ม คนไล่ก็บ่หื้อหนี ผีไล่ก็บ่หื้อไป หื้อได้อยู่ก้ำจูปู๋จา พุทธศาสนาแห่งองค์สรีสัพพัญญูพระพุทธเจ้า หื้อทุกคนมีอายุขวบเข้าจ๋นเถิง 120 120 120 เหมือนกั๋นกู้คู่กู้คน จิ่มเต๊อะ นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานะปัจจโย โหนตุ โน นิจจัง ไม่ต้องรอ ไม่มามั้ง ครับ ต่อไปเฮาจักได้กล่าวกำถวายจตุปัจจัยไทยทานและภัตตาหาร อาหารข้าวบิณฑบาตนะครับ เฮาจะว่าเป๋นภัตตาหาร เจิญทุกคนว่านะโมสามจบพร้อมกั๋น หลังจากนั้นว่าต๋ามผมเป๋นวรรคๆ นะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิมานิ มะยัง ภันเต ภัตตานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ อิมานิ ภัตตานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแด่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย เซิ่งภัตตาหาร พร้อมกับของบริวาร ทั้งหลายเหล่านี้ แก่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์ จงรับ เซิ่งภัตตาหาร พร้อมกับของบริวาร ทั้งหลายเหล่านี้ เพื่อประโยชน์ เพื่อความสุข เพื่อความเจริญ แก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ สาธุ ครับ ขอเรียนเจิญปี้หนานวุฒิชาติ ได้เรียนเจิญป้อออกแม่ออกศรัทธาได้เข้าน้อมนำประเคนจตุปัจจัย จ๋ำนวนเก้าท่านนะครับ ก็เอาเป๋นหมู่เฮาตี้ใก้ๆ เนี่ย อ่ะ ลุกง่าย อ่ะ เชิญเลยครับ อ่ะ แม่บุญดวนขอลุกๆ กั๋นใก้ๆ เนี่ย อ่ะ เข้าไปเลย อ่ะ ไปอยู่หน้าพระเจ้า หน้าตุ๊เจ้าเนาะ อ่ะ เข้ามาเลย มันจะได้บ่เสียเวลา อ่ะ เอามานั่ง ยังบ่ครบเตื้อเนาะ อ่ะ แม่ขยับมา แม่ เออ อ่ะ อยู่หื้อครบนะ แล้วก็ยกเกนพร้อมกั๋น ประเคนพร้อมกั๋น ณ บัดนี้ สาธุ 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 แม่ๆ ประเคนแล้วกลับไปนั่งที่เดิม กลับไปนั่งที่เดิมเน่อ กลับไปนั่ง ที่เดิม ขออนุโมทนา ก่อนที่ท่านทั้งหลายญาติโยม จะทำการกรวดน้ำอุทิศบุญกุศลให้แก่สรรพสัตว์ทั้งหลาย ก็ขออนุโมทนาในกุศลเจตนาครั้งยิ่งใหญ่ของทุกๆ ท่านสำหรับวันนี้ ปกติเราทำบุญก็แป๊บเดียวไม่นานก็จะสำเร็จเสร็จสิ้น แต่วันนี้ท่านทั้งหลายได้เสียสละเวลาทำบุญชนิดเรียกว่าเป็นมหาบุญ เพื่ออุทิศบุญกุศลถวายให้แก่ครูบาศีลธรรม ครูบาศรีวิชัย ผู้ซึ่งเริ่มต้นในการทำถนนที่เรานั่งอยู่ที่ขณะนี้ ครบ 84 ปีในวันนี้ ซึ่งก็ใช้เวลาสร้างถนน 12 กิโล 5 เดือนกับ 23 วัน 5 เดือนกับ 22 วัน 522 หลวงพ่อเสริฐบอก 522 ก็เป็นการเสียสละโดยการนำของหนานวุฒิชาติ อดหลับอดนอนตลอดมาตั้งแต่คืนวันที่ 29 มาคืนนี้ มีการฟังพระสวดมนต์ ฟังพระธรรมเทศนาตลอดมาจนถึงรุ่งวันนี้ จนกระทั่งพระอาทิตย์เริ่มขึ้นแล้ว ท่านทั้งหลายได้สร้างบุญกุศลตลอดมา 12 ชั่วโมงมาโดยตลอด ด้วยความอุตสาหะ ด้วยความพากเพียร ด้วยความอดทน และยังไม่ใช่แค่นั้น แค่นี้เพียงครึ่งหนึ่ง วันนี้ยังมีขบวนการที่จะมาถวายผ้าป่าให้ที่วัดบนวัดพระธาตุดอยสุเทพอีก เป็นขบวนใหญ่เยอะมากมาย มีการประกวดรถ ประกวดครูบาศีลธรรมที่ขึ้นมาด้วยรถโบราณ ยังอีกต้องครึ่งวันถึงจะสำเร็จเสร็จสิ้นลง ท่านทั้งหลายก็ได้ทุ่มเทเสียสละ ทั้งหมดนั้นก็เป็นบุญที่เกิดขึ้นในจิตใจของท่าน เพื่อที่จะอุทิศส่วนบุญส่วนกุศล ถวายครูบาศรีวิชัย ซึ่งเป็นพระสุปฏิปันโน เป็นพระสงฆ์ผู้ประพฤติปฏิบัติดี เป็นผู้สืบทอดอายุพระพุทธศาสนามา จนกระทั่งบัดนี้ 84 ปีผ่านมา เราทั้งหลายก็ยังระลึกนึกถึงบุญคุณท่าน และก็ญาติโยมทั้งหลายที่ช่วยกันสร้างถนนหนทางนี้ขึ้นมา จนกระทั่งสำเร็จ จนกระทั่งมีความเจริญขึ้นตามลำดับ มีพระภูพิงค์ราชนิเวศน์ พระบาทสมเด็จพระเจ้าอยู่หัวภูมิพลอดุลยเดช แล้วก็มีกรมทางหลวงมาพัฒนาตลอดมาจนกระทั่งเป็นถนนสวยงาม เป็นที่ท่องเที่ยวของชาวต่างประเทศ คนที่ใช้ถนนที่ผ่านมานี้นับเป็นหลายล้านคน แต่ละคนนั้นเมื่อเราระลึกนึกถึงเราก็ได้บุญ เกิดความชื่นอกชื่นใจว่าสิ่งที่ทำนั้นก็ได้บุญได้กุศล เราทั้งหลายก็มาระลึกนึกถึงบุญคุณของบรรพบุรุษแต่อดีตได้สร้างผลงานไว้ให้เราได้ใช้ แล้วเราก็รักษา แล้วก็ส่งเสริมสืบต่อไป ท่านทั้งหลายก็เป็นผู้ที่เสียสละในวันนี้อย่างมากมาย ตั้งแต่เมื่อคืนนี้จนกระทั่งถึงปัจจุบันนี้ อดหลับอดนอน ใช้ความพากเพียรพยายาม และในเช้านี้ก็ได้ฟังบทมนต์สำคัญคือพระธรรมจักรกัปปวัตตนสูตร เป็นการไขตาพระเจ้า ฟังพระสวดพาหุง บทพาหุงซึ่งเป็นบทสำคัญที่พระใช้กันทุกวันพระ เป็นการคำสอนของพระเจ้าที่ชนะมาร ทั้งหมดนั้นก็เป็นบุญที่รวมอยู่ในจิตใจของท่านทั้งหลาย เพื่อที่จะอุทิศบุญกุศลนั้นให้แก่บรรพบุรุษ มีครูบาศรีวิชัยเป็นต้น แล้วก็บรรดามูลศรัทธา ศรัทธาทั้งหลายที่ร่วมกันสร้างถนนมา เพื่อตี้จะอุทิศบุญกุศลนั้นก็ให้แก่เทวดา เทวบุตรเทวดาอารักษ์ตี้ปกป้องคุ้มครอง วัดพระธาตุดอยสุเทพ แล้วก็ถนนสายที่ผ่านมานี้ ให้ท่านได้อนุโมทนาบุญ ก็ขอเชิญท่านทั้งหลายระลึกถึงบุญความเสียสละที่ท่านนำในครั้งนี้ อุทิศบุญกุศลนั้นให้แก่สรรพสัตว์ทั้งหลาย มีเทวบุตรเทวดาเป็นต้นสืบต่อไป และบุญนั้นก็จะกลับมาตอบสนองให้ท่านเป็นผู้ที่เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ มีความปรารถนาสิ่งใด ความปรารถนานั้นก็จะสำเร็จสมดังความมุ่งมาดปรารถนา ก็ขอเชิญตั้งใจอุทิศบุญกุศลสืบต่อไป ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ชะยะสิทธิ ธะนัง ลาภัง โสตถิ ภาคยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต สาธุ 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 ต่อไปเจิญทุกท่านกล่าวคำแผ่เมตตาเป็นฉบับไทยก่อนนะครับ ว่าตามผมเป็นวรรคๆ นะครับ ขอเดชะ ขอเดชะ ตั้งจิตอุทิศผล ตั้งจิตอุทิศผล บุญกุศล บุญกุศล แผ่ไปให้ไพศาล แผ่ไปให้ไกลศาล ถึงบิดามารดา ถึงบิดามารดา ครูอาจารย์ ครูอาจารย์ ทั้งลูกหลาน ทั้งลูกหลาน ญาติมิตร ญาติมิตร สนิทกัน สนิทกัน คนเคยรัก คนเคยรัก คนเคยชัง คนเคยชัง แต่ครั้งไหน แต่ครั้งไหน ขอให้ได้ ขอให้ได้ บุญกุศล บุญกุศล ผลอุดหนุน ผลอุดหนุน อีกปู่ย่า อีกปู่ย่า ตายาย ตายาย จงได้บุญ จงได้บุญ ในชาตินี้ ในชาตินี้ มีมรรคผล มีมรรคผล ทุกคนเทอญ ทุกคนเทอญ กับเพื่อหื้อก๋านกระตำบำเพ็ญบุญของเฮาต้านสำเร็จทั้งสามประก๋าน คือ นึ่ง ทานามัยบุญสำเร็จด้วยก๋านหื้อตาน สอง ศีลมัยบุญสำเร็จด้วยก๋านสมาทานรักษาศีล สาม ภาวนามัยบุญสำเร็จด้วยก๋านเจริญเมตตาภาวนา ต่อไปนี้เชิญทุกคนทุกท่านสงบจิตสงบใจ๋ เข้าสู่ภาวนามัย กำหนดลมหายใจ๋เข้าลมหายใจ๋ออก สักเก้าคู่ลมหายใจ๋ ปฏิบัติ ณ บัดนี้ ครับ พอควรสวดแผ่เมตตาฉบับเมืองเหนือพร้อมกั๋นนะครับ อิทัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิ ทัง สีละกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กะตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภุนโต เย เทวา สมิง ฐาเน อธิคาตา ทีฆายุกา สัทธา โหนตุ สัพพะ สัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาตะกา สุขิ ตา โหนตุ ทุกขา ปะมุญ จันตุ สัพเพ อาญาตะกา สุขิตา โหนตุ ทุกขา ปะ มุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว วันตามิ พุทธัง สัพพัง เม โทสัง ขะมะทะเม ภันเต วันทามิ ธัมมัง สัพพัง เมโทสัง ขะมะทะเม ภันเต วันทามิ สังฆัง สัพพัง เมโทสัง ขะมะทะเม ภันเต วันทามิ คุรุอุปัชฌายาจาริเย สัพพัง เมโทสัง ขะมะทะเม ภันเต วันทามิ กัมมะทานัง สัพพัง เมโทสัง ขะมะทะเม ภันเต วันทามิ อาราเม ภัททะเสมายัง สัพพัง เมโทสัง ขะมะทะเม ภันเต วันทามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกาลัง สัทธานาคะโลเก เทวะโลเก พรหมะโลเก ชัมพูทีเป ลังกาทีเป สะรีระธาตุโย เกสะธาตุโย อะระหันตะธาตุโย เจติยัง คันธะโกติง จตุราสีติสหัสเส จะได้กล่าวกำไหว้ปารมีธรรม ปารมีญาณของครูบาเจ้าศรีวิชัย ว่านะโมสามจบพร้อมกั๋น หลังจากนั้นว่าต๋ามผมเป๋นวรรคๆ นะครับ นะโมตัสสะ ภะคะวะโต อะระ หะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะ คะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะยัง วุจจะติ อะยัง วุจจะติ สิริวิชโย สิริวิชโย นามะ นามะ มหาเถโร มหาเถโร อุตตมะสีโล อุตตมะสีโล นรเทเวหิ นรเทเวหิ ปูชิโต ปูชิโต โสระโห โสระโห ปัจจยาทินัง ปัจจยาทินัง มหาราภา มหาราภา ภวันตุเม ภวันตุเม อะหัง วันทามิ อะหัง วันทามิ สัพพทา สัพพทา อะหัง วันทามิ อะหัง วันทามิ สัพพโส สัพพโส สาธุ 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 อนุโมทามิ อนุโมทามิ วันตาน้อย ปารมีญาณของครูบาเจ้านะครับ วันทามิ ภันเต สัพพัง อะปะราธัง ขะมัตถะเม ภันเต มะยา กะตัง ปุญญัง สามินา อนุโม ทิ ตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อนุโมทามิ สาธุ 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 อยู่เย็นเป๋นสุขกั๋นกู้คู่กู้คนกู้ท่านนะครับ ในภาคนี้นะครับ สามเณรของหลวงพ่อนั่นนะ มากี่รูป มาห้ารูปไหม กับเฮาจะถวายปัจจัยแก่สามเณรนะครับ สามเณรลูกศิษย์นะครับ สามเณรลูกศิษย์หลวงพ่อนะครับ เอาสามเณรให้พร ให้พรได้ไหม เอาประเคนด้วย ประเคนด้วย เอาแม่ขาวนะครับ แม่ขาวห้าท่าน ห้าคนนะครับ ประเคนสามเณรนะครับ ครับ ประเคน เอาประเคน ประเคนสามเณร และสามเณรจะให้พร ลูกเณรหื้อปอนเตอร์เน่อนะครับ ลูกเณรให้พร ยถาสัพพี ชาติได้ไหม ยถาสัพพีพร้อมกันนะ เอาไปเลย ยถาไม่ได้ เอาสัพพีก็พอ สัพพีก็ได้ สัพพี ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ที สาธุ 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 เอาปัจจัยไป เอาพานนี้ไว้อย่างเดิม พานไว้ที่เดิมนะ พานกับดอกไม้ไว้ที่เดิม โชคดีมีชัย เดินทางปลอดภัย แคล้วคลาดอันตรายทั้งหลายทั้งปวง อยู่เย็นเป็นสุข สุขภาพร่างกายแข็งแรง อายุมั่นขวัญยืน ให้เจริญรุ่งเรืองในหน้าที่การงาน คิดหวังสิ่งใดก็ขอให้สมหวังดังใจปรารถนาทุกประการเทอญ สาธุ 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 ศรัทธาออกไป ที่ท่านที่มีข้าวบาตรนะครับ นำข้าวบาตรออกไป เอาไปเรียงแถวกั๋นนะครับ เรียงแถว ตลอดจนถึงคณะศรัทธานะครับ หมู่บ้านดอยสุเทพนะครับ คณะศรัทธาหมู่บ้านดอยสุเทพ แม่ค้าแม่ขาย กับมีข้าวบาตรนะครับ เอาข้าวบาตรมากั๋นเน่อนะครับ เฮาจะถวายข้าวบิณฑบาตก่อนนะครับ เราจะทำบุญตักบาตรเจ๊านี้ อุทิศส่วนบุญส่วนกุศล ไปถึงยังปารมีญาณปารมีธรรมของครูบาเจ้าศีลธรรมศรีวิชัย ตลอดจนถึงท่านเจ้าตังหลาย เขาเจ้าตังหลาย ตี้ได้มีอุปการะคุณนะครับ เรียกว่าวันกตัญญูกตเวทิตาคุณ ตี้ท่านเจ้าตังหลายได้ร่วมด้วยช่วยกั๋นในก๋านสร้างถนนนะครับ 5 เดือน 22 วันสำเร็จ หื้อเราท่านทั้งหลายได้สะดวกสบายมาจนถึงปัจจุบันนี้ เราจะทำบุญตักบาตรร่วมกั๋น คณะศรัทธาหมู่บ้านดอยสุเทพ หากว่าได้ยินเสียงประกาศประชาสัมพันธ์นี้นะครับ เอาข้าวบาตรกลับมาร่วมทำบุญตักบาตรนะครับ พร้อมกั๋นตี้นี่ได้นะครับ ครับ หลังจากตี้เฮาได้ทำบุญตักบาตรแล้ว พระเจ้าพระสงฆ์ก็จะกลับมาฉันในพิธีนี้นะครับ พร้อมทั้งข้าวต้มนะครับ มีข้าวต้มด้วยนะครับ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆะกายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ ครับ พระเจ้าพระสงฆ์จะฉันภัตตาหารเจ๊านะครับ ตี้ในปะรำพิธีนะครับ ในศาลาพิธีนะครับ เดี๋ยวทางญาติโยมศรัทธาบ้านดอยสุเทพนะครับ เอาข้าวต้มมาถวายพระเจ้าพระสงฆ์สามเณรในศาลาพิธีก่อนนะครับ